ลำดับต่อไปมอบหมายหน้าที่พิธีกรให้กับคณะญาติโยมตนผู้เป็นพิธีกรต่อไปเด้อ สาธุ ผู้ใดล่ะ พ่อล่างบ่ แม่ออกวาดอยู่ไสเนาะ ออกวาด เดี๋ยวแม่ออกวาดพาพี่น้องเฮากราบพระสามครั้งแล้วก็บูชาพระรัตนตรัยเด้อ เดี๋ยวรอฟังอาจารย์ก่อน พร้อมแล้วเนาะ พร้อมแล้ว แต่ละคณะญาติโยมทุกคน ญาติโยมพร้อมแล้วประนมมือขึ้นเด้อ ประนมมือขึ้น ประนมมือขึ้น พร้อมแล้วกราบสามครั้งพร้อมกัน กราบ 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 ต่อไปแม่ออกวาดพาพี่น้องเฮาไหว้พระบูชาพระรัตนตรัย แล้วก็สมาทานศีลเด้อ ศีลแปดเด้อ แปดก็ทั้งศีลห้าเลยเนาะ เอาไปเลย ก็เอาศีลห้า เลย ได้ ได้ ห้าแปดเอาเลย เราตั้งใจไหว้พระตั้งใจไหว้พระ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัส สาธุ ตัสสะ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ สาธุ ตัสสะ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ อัฏฐะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ อัฏฐะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ อัฏฐะ ปัญจะ สีลานิ ยาจามะ เพื่อบ่ให้เกิดสับสนเนาะ โดย ลืมก่อน ภรรยาเนาะ ศีลห้าก่อนเนาะ โดย ตื่นเต้นหลายคนลูก พวกที่จะเอาศีลห้าก็เปลี่ยนเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะกะมะนะ นิฏฐิตัง อุกะสะ อะมะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขา ระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ ต่อไปศีลแปดเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ต ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ติสรณคมนังนิฏฐิตัง อุกัสสะ อามะภันเต ปาณาติปาตา เวรมณี สิกขาปะทังสมาธิยามิ ปาณาติปาตา เวรมณี สิกขาปะทังสมาธิยามิ อทินนาทานา เวรมณี สิกขาปะทังสมาธิยามิ อทินนาทานา เวรมณี สิกขาปะทังสมาธิยามิ อพรหมจริยา เวรมณี สิกขาปะทังสมาธิยามิ อพรหมจริยา เวรมณี สิกขาปะทังสมาธิยามิ มุสาวาทา เวรมณี สิกขาปะทังสมาธิยามิ มุสาวาทา เวรมณี สิกขาปะทังสมาธิยามิ สุราเมรยมัชฌัปมาทัฏฐานา เวรมณี สิกขาปะทังสมาธิยามิ สุราเมรยมัชฌัปมาทัฏฐานา เวรมณี สิกขาปะทังสมาธิยามิ วิกาลโภชนา เวรมณี สิกขาปะทังสมาธิยามิ วิกาลโภชนา เวรมณี สิกขาปะทังสมาธิยามิ นัจจะ นัจจะ คีตะ คีตะ วาทิตะ วาทิตะ วิสุกะ วิสุกะ ทัสสะ ทัสสะ มาลา มาลา คันธวิเลปนะ คันธวิเลปนะ ธารณะ ธารณะ มันดนะ มันดนะ วิภูสะ วิภูสะ นัฏฐานา ทัฏฐานา เวรมณี สิกขาปะทังสมาธิยามิ เวรมณี สิกขาปะทังสมาธิยามิ อุจจา อุจจา สยนะ สยนะ มหาสยนา มหาสยนา เวรมณี สิกขาปะทังสมาธิยามิ เวรมณี สิกขาปะทังสมาธิยามิ อิมานิ อิมานิ อัฏฐสิกขา อัฏฐสิกขา ปะทานิ ปะทานิ สมาธิยามิ สมาธิยามิ ทุติยัมปิ ทุติยัมปิ อิมานิ อิมานิ อัฏฐสิกขา อัฏฐสิกขา ปะทานิ ปะทานิ สมาธิยามิ สมาธิยามิ ตติยัมปิ ตติยัมปิ อิมานิ อิมานิ อัฏฐสิกขา อัฏฐสิกขา ปะทานิ ปะทานิ สมาธิยามิ สมาธิยามิ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สาธุ สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ ต่อไปพวกเฮาจะได้สดับรับฟังพระธรรมเทศนาจากครูบาอาจารย์เพิ่นเนาะ เดี๋ยวเนาะ อาจจะเข้าใจผิด บ่แม่นเทศน์ มันเป็นการโอวาทเปิดงานนะ ปกติแล้วจะมีวิธีเปิดงานเนี่ยนะ ปกติจะมีเจ้าอาวาสมาอ่านเนาะ มาอ่านรายงานเนี่ยนะ มาอ่านรายงาน แล้วก็ผู้เปิดงานก็จะมาเปิดจังซี้นะ แต่ว่าเฮาก็บ่มีก็บ่เป็นหยัง คนกันเองนะ มื้อนี้เนาะ ก็บ่ได้เกียมเนื้อเกียมตัวคือว่าแหละเนาะ เอา ตั้งจิตตั้งใจฟังกันแล้วกันเด้อ ก็ขอนอบน้อมคุณพระศรีรัตนตรัย คือคุณพระพุทธ พระธรรม พระอริยสงฆ์เจ้า ขอโอกาสพระเถรานุเถระคณะสงฆ์ทุกอาจทุกองค์เด้อ ข้าน้อยเปิดงานในมื้อนี้ ขอความสุขความเจริญในศีลในธรรม จงเกิดมีแก่คณะศรัทธาออกตนญาติโยมเบิดสู่ผู้สู่คน มื้อนี้อาตมาได้มาร่วมงาน มันมีงานหลายๆ งานอยู่ในนี่ มีงานปฏิบัติธรรม งานสูตรพระไตรปิฎก แล้วก็งานยกยอดเสาฟ้า เนาะ สามงานจุ่มกันอยู่ แต่ว่าเปิดทีเดียวเลย ก็เป็นที่น่าปีติอนุโมทนาชื่นชมยินดี ได้กุศลเจตนาอันหนักแน่น ที่มีทรงพลัง อาตมาว่าสิไป ทรงพลังนะ ของชาวพุทธเฮา บ่ว่าแต่ฝ่ายครูบาอาจารย์ก็ดี ฝ่ายออกตนญาติโยมก็ดี เข้มแข็งมั่นคงเหลือเกิน อาตมาได้เบิ่งไปนะ เบิ่งทุกอย่าง เก็บรายละเอียด บ่ได้ถ่ายรูปดอก แต่ว่าใช้ตาสองหน่วยถ่ายเอา ถ่ายแล้วมาเก็บไว้ในใจ สแกนเบิดภาพต่างๆ แค่เหลือบตาไว้นี่ก็ อาตมาคิดว่าจั่งซี้ มันเหมือนเนรมิตนะ มันเหมือนเนรมิตเอา คนที่มีบุญนะ คนที่มีบุญเฮ็ดขึ้นมาเนี่ย มันเหมือนเนรมิต เนรมิตมาจากจิต จิตที่เป็นกุศลเนี่ยนะ จิตที่มีศรัทธา มีพลังเนี่ย มันออกมาเป็นรูปธรรม ถ้าว่าเฮาปล่อยไว้ในใจ ปล่อยไว้ในใจก็บ่มีผู้ใดเห็น อาจจะมีแต่เฮาผู้เดียว ซาบซึ้ง ดีใจ น้ำตาไหล ขนลุกขนพอง แต่ว่าคนอื่นบ่ฮู้นำ ฉะนั้นการจัดงานแบบนี้ขึ้นมา อาตมาว่าเป็นการรวมพลัง รวมพลังหรือว่าดึงผู้มีจิตศรัทธาให้มารวมกัน สมศรัทธา สมจิตตาเนี่ยนะ สมศรัทธา ให้คนที่มีศรัทธาเหมือนๆ กัน ให้มารวมตัวกัน มันเป็นการคัดสรรคนเด้ คัดเลือกคนมา สมจิตตาหมายความว่ามีคนมีความคิดอันเดียวกัน อันเดียวกันเลย ให้มารวมกัน อาตมาเว้าอยู่เรื่อยๆ ว่า บุญตัวเดียวเนาะ มันซ่างมีพลังแท้ สามารถเชื่อมคน ดึงคนจากนั่นจากนี่มารวมกันได้ เป็นปึกแผ่นแน่นเหนียว ในมื้อนี้เนี่ย เป็นสิ่งน่ามหัศจรรย์ ถ้าผู้ใดบันทึกไว้ก็ดีไปเนาะ บันทึกไว้เป็นประวัติศาสตร์ อาตมาว่าสินะ เป็นภาพประวัติศาสตร์ มันบ่เกิดขึ้นอีกเลยเด้ ถ้าเขาจัดงานทางหน้าก็บ่แม่นแนวนี้แล้วเด้ มันบ่แม่นแบบนี้ มันอาจจะเป็นฉลองเนาะ แม่นบ่ล่ะ จะเป็นฉลองสิม มันบ่แม่นงานแบบนี้ ฉะนั้นอาตมาว่า โอ้ ภาพประวัติศาสตร์ ถ้าเฮาบ่มีกล้องเฮาก็จำไว้ จำไว้ในใจนะ มันซ่างยิ่งใหญ่อลังการ คนมานี่เบิ่งแล้วก็คือบ่หลายปานใดแม่นบ่ มาหลายตอนแห่เนาะ อันนี้นี่คัดเลือกเด้นี่นะ ตอนนั้นก็คัดเลือกมาแล้วเทื่อนึง อันนี้คัดลงมาอีกเด้นี่ คัดมาอีก ต่อไปอีกคัดอีก คัดไป คัดไป มันจะเหลือแต่แก่นๆ น่ะ ถ้าแม่นมะพร้าวก็เหลือกะทิ น้ำกะทิขุ่นๆ น่ะนะ สกัดเอาหั่นนะ มันจะสกัดเขา สกัด ผู้ใดนั่น ผู้ใดที่เป็นแก่นเนาะ นะ บ่เป็นหยังดอก คนหลายบ่หลายบ่เป็นประมาณ เฮาเอาคุณภาพ คุณภาพ ว่างานนี่สิมีคุณภาพบ่ หรือว่าเฮาเองมีคุณภาพบ่ เนี่ย อยู่ตรงนี้เด้ ฉะนั้นเนาะ บุญนำมาเด้ บุญนำเฮามา ถ้าบ่มีงานบุญคนจะมาบ่ล่ะ สิมาบ่ล่ะ ตู้เงินเจ้าสิมาบ่นี่ บ่มาแล้ว ว่าซั่นลาวว่า เห็นบ่ ลาวเว้านะ ตรงๆ ลาวเด้ ลาวว่าบ่มา ลาวว่า จริงบ่ เจ้ามาหยังซั่นน่ะ มาเอาบุญเนาะ เออ ถูกแล้วล่ะ ถูกบ่ผิดดอก ทุกคนเนี่ยมีเป้าหมายเดียวกันนะ เจ้าของผู้จัดนี่นะ เจ้าของผู้จัดนี่เนาะ มีหลายคน มีแม่ตู้อ่อนศรี แล้วก็พร้อมลูกเต้าเพิ่นเบิดทุกคนนี่แหละ ทั้งลูกทั้งเต้า ทั้งพี่ทั้งน้อง ทั้งญาติโกโหติกานี่นะ บ้านใกล้บ้านไกล บ้านใต้บ้านเหนือนี่ มาฮอดหลวงพระบาง มาฮอดไทย มาฮอดทั้งใต้ทั้งเหนือ มาจุ่มกันอยู่นี่นะ สายบุญนะ เอิ้นว่าสายบุญ ถ้าบ่แม่นสายบุญก็บ่มาเด้ เออ แปลกอีหลีเว้ย มันสายไผสายมันบ่เนาะ อาตมาก็ยังแปลกๆ อยู่เด้นี่ เฮ็ดบุญคือกันก็บ่คือกันเด้ สิบอกให้เด้ ก็เป็นสายไผสายมันอยู่เด้ ซ่างเป็น บ่แม่นสายผู้ไป เออ แปลกบ่ล่ะ ฉะนั้นเนาะ บุญจัดสรร บุญจัดสรรให้ท่านมานี้ ผู้จัดก็ต้องการบุญ บ่แม่นต้องการบุญแต่ผู้เดียวเด้ ผู้จัดนั่นน่ะ ต้องการให้หมู่ได้บุญนำอีก ถ้าบ่ซั่นสิจัดเฮ็ดหยังล่ะ แม่นบ่ล่ะ อ้าว การที่เอิ้นหมู่มานี่นะ ชวนหมู่มานี่นะ มันได้หยังตื่มล่ะ ได้บุญตื่ม นอกจากบุญแล้วได้หยัง ได้บริวารตื่มเด้ คนเฮาเกิดมาผู้เดียวโคโลอยู่เอาบ่ล่ะ เกิดมาผู้เดียวโคโลเอาบ่ บ่เอาเด้ มนุษย์สัตว์สังคมเนี่ย มนุษย์เฮาเป็นสัตว์สังคมนะ เกิดมาต้องมีพี่มีน้อง มีหมู่มีพวกซั่นเด้ ผู้เดียวกระเทียมลีบ พวกศิลปินเดี่ยวเนี่ยบ่รุ่งดอก ดับ เดี๋ยวบ่โดนก็ดับแหละ ต้องมีพันธมิตร แล้วอย่าไปคิดว่าบ่มีหมู่เด้อ บ่ต้องไปคิดดอก ถ้าบ่มีหมู่มานำก็เอาหมู่หน้าก็แล้วกันเด้อ บ่ต้องห่วง เจ้าสิดีปานใดก็มีหมู่คือเก่า สิบอกให้นะ แฮ่งขัดมานะ เอาหัวกะทิมาใส่กันโลดได้นะ ขัดมาเลยใส่กันโลดนะ เอาแก่นๆ มาโลดว่าซะไป ถ้าบ่ซั่นสิมาอีหยัง แม่นบ่ล่ะ นะ ก็อนุโมทนาชื่นชมยินดี เฮาเฮ็ดได้ขนาดนี้ถือว่าสุดจิตสุดใจนะ ออกมาจากจิต ออกมาจากใจแล้ว บ่มีหยังที่ต้องมาติอีกแล้ว ก็เฮ็ดสุดใจละ สุดศรัทธา สุดกำลัง สุดเหื่อสุดแฮงละ ออกมาส่ำใดก็ส่ำนั้น บ่ว่ากันนะ การที่เฮามามื้อนี้นะ เฮาได้มารวมพลังกัน คนลาวชาวพุทธหรือว่าชาวพุทธเฮาเนี่ย นับมื้อนับน้อยลงเด้ มันจะมีแต่พุทธปลอม พุทธแท้บ่ค่อยมี พุทธปลอมๆ แบบนี้หลาย พุทธเทียม พุทธปลอม พุทธปลอมหลายนะ นับมื้อนับน้อยลงเด้ เฮาเป็นคนกลุ่มน้อยๆ ถ้าไปเทียบกับคนกลุ่มอื่นน่ะนะ เฮาเป็นคนกลุ่มน้อย ฉะนั้นเฮ็ดจั่งใดดี เฮาควรเฮ็ดจั่งใดดี ควรจะเฮ็ดแบบพระพุทธเจ้าว่าบ่ สามัคคี สุขาสังคัสสะสามัคคี การรวมพลังเนาะ การสามัคคีคือการรวมพลัง เป็นหนึ่งเดียว เป็นก้อนกำลังอันยิ่งใหญ่ เป็นพลังอันยิ่งใหญ่ เพิ่นว่าซี้ การรวมพลังกันน่ะ คือเชือกนี่นะ เส้นเดียวก็ดึงก็ขาด เอาหลายเส้นมาฟันใส่กันเป็นจั่งใด มั่นเนาะ แฮ่งหลายเส้นโลดแฮ่งมั่นเนาะ มัดงัวมัดควายมัดช้างก็อยู่เนาะ นี่เป็นจั่งซั้น เพิ่นจึงบอกว่าไม้ลำเดียวล้อมฮั้วบ่ขวย ไผบ่พร้อมแปลงบ้านบ่เฮือง มีบางคนมาถามอาตมา อาจารย์ ขวยคือหยัง โอ้ มันสมัยเก่าบ่ฮึ ไม้ลำเดียวล้อมฮั้วบ่ขวย บ่ขวยคือหยัง บ่ทั่วนะ ภาษาเก่าเนาะ ล้อมฮั้วบ่ทั่ว ไม้ลำเดียวนะ บ่ฮอบนะ ไผบ่พร้อมแปลงบ้านบ่เฮือง ฉะนั้นเนาะ ต้องสามัคคีกันไว้ เหมือนข้าวเหนียวนึ่งสุกใหม่ อย่าสู่แผ่แตกม้าง เหมือนน้ำถืกข้าวเหนียวเด้ สามัคคีกันนี่นะ ถ้าบ่สามัคคีกันนี่ ล้านคนเนี่ย เท่ากับหนึ่งหรือศูนย์เท่านั้นเอง ความบ่สามัคคีเนี่ย ล้านคนนี่ เท่ากับหนึ่งหรือศูนย์ แต่สามัคคีกันน่ะ หนึ่งก็คือหนึ่ง สองก็คือสอง สามก็คือสาม มันจะมีพลังแบบนี้ เป็นก้อนกำลังเพิ่นว่า เป็นท่าแฮงอันยิ่งใหญ่ เป็นก้อนกำลังอันยิ่งใหญ่ สามัคคีกันนะ ขุดภูก็ได้เพิ่นว่า ถมทะเลก็ได้ เบิ่งดู ขุดภูให้ฮาบก็ได้ ไปถมทะเลให้เต็มก็ได้ เฮาเบิ่งแต่มดงามน้อยๆ มันขนเม็ดข้าว ขนตัวนั้นอันนี้ไปกินนะ มันขน มันซอยๆ กันนี่ ฉะนั้นเฮาชาวพุทธนี่นะ นับมื้อนับจะน้อยลงเด้ อาตมาเบิ่งนี่นะ ได้ไปเปิดงาน ได้ไปร่วมงานปฏิบัติธรรมหลายๆ งานเด้ น่าตกใจ น่าตกใจหลาย ปริมาณลดลง ลดลง ครูบาอาจารย์ก็ถามเพิ่นว่า เป็นจั่งใด๋ข้าน้อย ลดลงบ่ หรือเพิ่ม ลดลงว่าซั่น หลายปานใด ครึ่งหนึ่ง โอ้ เป็นตาตกใจเนาะ ลดลงเกินครึ่งหนึ่งเนาะ มีครูบาอาจารย์บางองค์เว้าซี้ อย่ามันว่าซั่น จะลดลงเท่าใดก็อย่ามัน ข้าน้อยตัดสินใจแล้วล่ะ จั่งใด๋ข้าน้อยก็จัด ถ้าว่าโยมบ่มาแม้แต่คนเดียวก็ซ่าง ข้าน้อยก็สิเปิดงานปฏิบัติธรรม ข้าน้อยก็สิพาไอ้โจน้อยปฏิบัติว่าซั่น ข้าน้อยสิพาไอ้โจน้อยปฏิบัตินี่แหละ อยู่นำวัดนี่แหละ เออ สาธุ อนุโมทนาสาธุ มันเรื่องศีลเรื่องธรรมเนี่ย มันบ่แม่นเรื่องคนทั่วไปมักแม่นบ่ เพิ่นตรัสไว้จั่งซี้เด้แม่ตู้ คนที่มักศีลมักธรรมเนี่ยนะน้อยเด้ แบ่งสรรพสัตว์แสนส่วนนะ แบ่งสรรพสัตว์แสนส่วน มักธรรม มักศีลมักธรรมส่วนเดียว คิดเบิ่งแหม แสนส่วน แสดงว่าแสนต่อหนึ่ง แบ่งสรรพสัตว์ออกแสนส่วน ที่นิยมมักธรรมส่วนเดียว นอกนั้นไปทางใดเบิดแหละ ไปทางใดเบิด ฉะนั้นครูบาอาจารย์ก็ดี ออกตนญาติโยมก็ดี บ่ว่าสมัยก่อนสมัยนี้แหละ คือกัน นับมื้อนับน้อยลง น้อยลง คนที่มักศีลมักธรรมเนี่ย ฮู้ว่าเป็นคนหยัง เป็นคนมีบุญแม่นบ่ เป็นคนมีบารมี ยิ่งเฉพาะคนที่มักปฏิบัติธรรมนี่นะ มักรักษาศีล มักฟังเทศน์ มักปฏิบัติ เป็นคนที่มีบุญบารมี เป็นคนมีบุญบารมี คนพวกนี้เนี่ยบ่โดนดอก สิได้บรรลุธรรมแล้ว ให้ดีใจไว้โลด ดีใจตัวเอง ย่องตัวเองไว้ซะ เฮานี่สุดยอด สุดยอด คนอื่นบ่ย่องก็ซ่างมัน เฮาย่องตัวเองเอาซะ เฮานี่เป็นคนกลุ่มน้อยที่มีคุณภาพ ถ้าอาตมาให้คะแนนนี่นะ คัดเลือกเนาะ จะเอาผู้ใดไปสวรรค์นี่นะ อาตมาก็สิเลือกพวกนั่งอยู่นี่แหละวะ นะ แม่นบ่ล่ะ พวกมาแบบนี้แหละ มันเหมาะ มันคือเด้ มันคือ พวกนั่งซดเหล้าโก๊กๆ แล้วบ่คือ พวกนั้นบ่คือดอก จ้างก็บ่คือ บ่เอา บ่คัดเอาดอก สิเลือกเอานำหมู่นี่แหละเนี่ย พวกนั่งขาวๆ พวกนี้แหละ จักพากอยู่นี่แหละ พวกไปนั่งซดเหล้าอยู่ ตบมือพื้อผ้า ตีฆ้องตีกลอง บ่เอา แล้วสังเกตเบิ่งบ่ล่ะ บ่แม่นเว้าให้พ่อออกเด้ ไปบิณฑบาตมื้อใดก็แม่ออกใส่บาตร ไปมื้อใดก็ใส่คือเก่า มาจังหันก็แม่นอีก มาเพลก็แม่นอีก งานบุญก็แม่นอีก อ้าว พวกนี้บ่ไปสวรรค์เด้อ แล้วไปเบิ่งบัดนี้นะ เทพบุตรองค์หนึ่ง เทวดา 500,000 เป็นบริวาร ป๊าดโธ่ เนี่ย เปอร์เซ็นต์นะ 1 ต่อ 500 1 ต่อ 1,000 1 ต่อหมื่น ต่อแสน ต่อล้าน ต่อโกฏิ เทียบกันบ่ติด เทียบกันบ่ติด พวกที่ไปสวรรค์เนี่ยมีแต่แม่ออกเด้ พ่อออกนี่บ่ค่อยได้ไปเด้ เพราะหยังล่ะ บ่แม่นเว้าให้เด้ เพราะบ่ค่อยได้เฮ็ดบุญ อ้าว เชื่อข้อยบ่ล่ะ เอ้า คนที่จะไปสวรรค์นี่ต้องเป็นคนพวกใด พวกกินเหล้าบ่ พวกเฮ็ดบาปบ่ล่ะ บ่แม่น พวกใด พวกเฮ็ดบุญ เอ้า ระหว่างคนเฮ็ดบุญอยู่ดุๆ กับคนโดนๆ เฮ็ดเทื่อนึง ผู้ใดดีกว่ากันล่ะ แม่ออกคงจันทร์ ฮะ เฮ็ดบุญอยู่เรื่อยๆ จิตก็ยินดีในบุญ จิตก็แช่มชื่นเบิกบาน โดนๆ ปีหนึ่งเข้าวัดเทื่อนึง บางคนจำบ่ได้ ข้อยก็ได้ พ่อออกเป็นเจ้าคนบ้านใด ก็อยู่บ้านนี่แหละ คันใด คันว่าคือบ่เรื่อง บ่ค่อยได้มา คันว่า เห็นบ่ล่ะ คนเฮ็ดบุญดุๆ นี่ได้เปรียบเด้ สิบอกให้เด้ มีโอกาสสูงเด้ เป็นจั่งซั้น ฉะนั้นแม่ออกเฮ็ดบุญหลายกว่าพ่อออก เพราะแม่ออกก็เลยได้ไปเกิดอยู่บนสวรรค์หลายกว่า สินะ เอาแล้ววันเนี้ย พุทธเจ้าแสดงธรรมเด้ พุทธเจ้าแสดงธรรมน่ะ เทวดามาฟังธรรมเนี่ย บัดนี้เทวดาได้บรรลุบักหลายๆ ผู้ใดล่ะ อันหลายๆ หั่นน่ะ ก็แม่ออกอีก เอาเข้าไปดีละบัดนี้นะ เมืองสาวัตถีมีคนจักโกฏิล่ะ 7 โกฏิเนาะ ตามเพิ่นเว้าเนาะ เมืองสาวัตถีมีคน 7 โกฏิว่าซั่น เป็นพระอริยบุคคล 5 โกฏิ 50 ล้าน โกฏิละ 10 ล้าน 5 โกฏิก็ 50 ล้าน แล้วเบิ่งผู้หญิงเท่าใดน่ะ หลายปานใดน่ะ ผู้หญิงเกินครึ่ง เป็นหลายเติบ สมัยพุทธกาลก็เป็นจั่งซี้ สมัยนี้ก็เป็นจั่งซี้ เอาเนาะ หมายความว่า พ่อก็บ่ต้องน้อยใจนะ เว้าจั่งซี้นะ เฮาสามารถเฮาอัปเกรดตัวเองเฮาได้ แล้วก็ยังมีปลอมปลอมเข้ามานี่ แม่ออกชวนมาว่าซั่น ถ้าแม่ออกบ่ชวนมาก็บ่มาดอก ขับรถให้แม่ออกเพิ่นนะ บ่มาก็บ่ได้นะ เพิ่นให้มาขับนะ เพิ่นบังคับมานะ มันก็สิได้ดีย้อนถืกบังคับนี่ล่ะบ่เนาะ อันนี้ก็บ่ฮู้ว่าเกิดอีหยังขึ้นกับพ่อออกเฮาเนี่ย มันคือสิเสียสละหลายกะด้อกะเดี้ยแท้ เสียสละฮอดสวรรค์นิพพานบ่ล่ะ คือจั่งใด ฮะ มีแม่ออกหนึ่งมาลมอาตมา สิเว้าไปเรื่อยๆ ก่อน ได้บ่ฟ้าวเปิดเนาะ หรือสิให้ฟ้าวเปิดบ่ล่ะ มีเวียกบ่ล่ะ ถ้าเวียกก็สิเปิดเดี๋ยวนี้เลยเด้นี่ โดนๆ บ่ได้มายามเนาะ บ่ได้มายามมาเยี่ยม ข้อยก็เวียกหลายเด้ มื้ออื่นสิไปสะหวันนะเขตต่อ บ่ได้ไปเมืองฟ้าพุ้นน่ะ เมืองสวรรค์นี่ สวรรค์ใกล้ท่าแขกเนี่ย อันนั้นก็นิมนต์ไปร่วมงานอีก วันที่ 28 จะได้ขึ้นมาร่วมต่อเนาะ ไปวังเวียงหาก็กลับมา งานยุ่งขนาดตอนนี้นะ อันนี้แหละเว้าเรื่องบุญกุศลนะ มีแม่ออกหนึ่งลมสู่ฟัง ข้าน้อยดีใจ โชคดีหลาย ข้าน้อยนะ ข้าน้อยได้ผัวขี้เหล้า ข้าน้อยโชคดี ว่าสิได้มาคุยใส่เฮาอะ เฮาละว่า โอ้ โคตรเฮงซวยเว้ย แม่นบ่ล่ะ ลาวว่าลาวโชคดีเด้ เอ้า โชคดี ลาวเว้าให้ข้อยฟังดู อันนี้เว้าให้แม่ออกฟังอยู่เรื่อยๆ จะได้สติ อันผัวลาวดีจั่งซี้เด้ อันซองมานี่นะ ลาวสิมาเบิ่งก่อน อ๋อ งานดองเอาไว้ งานปฏิบัติธรรม ลาวสิแยก ใจแยกสิเด้ นะ งานปฏิบัติธรรม งานหมู่นั้น ผ้าป่ากฐิน ลาวสิให้เมียลาวไปเบิด อันนี้ข้อยเอา งานกินเหล้านี่ข้อยเอา เมียลาวก็เลย โอ้ย ดีว่าซั่น ผัวเฮานี่ดี ดี เนี่ย เบิ่งผัวในแง่ดีได้แม่ หมู่เจ้าก็ได้ อย่าสู่ฮ้ายลาวหลาย เบิ่งลาวแด่ในแง่ดี นี่ลาวใจแยกอะไรเด้นี่ ข้อยยังงึด โอ้ย อันผัวผีเมียเทวดาก็ยังอยู่นำกันได้เนาะ เนาะ ผัวผีเมียเทวดาอยู่นำกันเฉยเลย อยู่นำกันได้เพราะบ่ยุ่งกันเด้ บ่ก้าวก่ายผลประโยชน์ เอาหมายว่าผลประโยชน์ลงโตนะ บ่ทับกัน บ่ทับซ้อน เจ้ามักเทื่อก็ไป เจ้ามักสิก็ไป เจ้ามักศีลมักธรรมก็ไปติล่ะ ข้อยบ่ว่าหยังเด้ เจ้าบ่เว้าให้ข้อยเด้ล่ะ สองผัวเมียนี่บ่เว้าให้กันเด้ บ่ผิดกันจักเทื่อ เพราะว่าผลประโยชน์มันลงโต ข้อยก็ว่าอยากให้หมู่เจ้าเอาตามตัวอย่างนี้ ในเมื่อบ่ไปนำกันบ่ได้ก็แยกซะ บ่แม่นฮ้างเด้ อย่าว่าข้อยยุให้ฮ้าง บ่แม่นเด้ แยกความคิดนี่นะ เจ้ามักจั่งซี้ก็ไปซะ ข้อยมักจั่งซี้ข้อยสิไปทางข้อย บางคนเอาเมียไปวัดแล้วเอาแล้ว นี่ไปมักพระมักเจ้าแล้วหาเรื่องหาราว สิบ่ฟัง เอาเมียผิดเถียงกันบ่เซาจักเทื่อ เอ้า ลาวมักจั่งซี้ก็ให้ลาวไปตั๊ว แม่นบ่ล่ะ เจ้ามักทางใดก็เจ้าก็ไป ต่างคนต่างไป ต่างคนต่างอยู่ ก็คือสิได้พ้อกันแต่ชาติเดียวนี่แหละเนาะ ชาติต่อไปก็สิบ่พ้ออีกแล้ววะ นี่แหละ ถ้ามองในแง่ดีมันก็แง่เห็นจั่งซี้ล่ะ เห็นในแง่ดี หมายความว่าเฮาไปตกลงกันน่ะนะ ข้อยมักแนวนี้นะ เจ้ามักแนวนั้นก็เอา ทางไผทางมันเด้อ ผู้ที่สิไปสวรรค์ก็ไป ผู้ที่สิไปนรกก็ไป แม่นบ่ล่ะ แยกกันซะ ให้เด็ดให้ขาด มีเงินก็มาแบ่งกันครึ่งหนึ่ง เจ้าสิเอาไปเฮ็ดหยังก็เอาไป แบบนี้ก็เข้าท่าอยู่เด้ข้อยว่า เอาละเนาะ เมื่อมาฮอดนี่ก็ถือว่าเฮานี่นะต้องสามัคคีกันเด้ คนลาวชาวพุทธเราต้องสามัคคีกัน นับมื้อนับน้อยเข้า ยิ่งพวกงานปฏิบัติธรรมยิ่งน้อยลง น้อยลงเด้ หน่อยหนึ่งหั่น ผู้เฒ่าตาย พวกผู้เฒ่าน่ะ ตายแล้ว ฟังข่าวเมื่อ สอง ป่วยมาบ่ได้นะ ผู้เฒ่าน่ะ มันก็เลยหายไป หมดไป หมดไป ข้อยก็ถามข่าวอยู่ในตู้นั่นคือบ่มา โอ้ย เพิ่นไปบ่ได้แล้ว เพิ่นว่านอนติดหมอนนอนติดเสื่อแล้ว นั่งติดหมอนนอนติดเสื่อ มาบ่ได้แล้ว นับน้อยแล้วบัดนี้ตัวทดแทนบ่มี ผู้เฒ่ารุ่นใหม่บ่คือรุ่นเก่าบาดนี้ เอ้า เป็นจั่งใดล่ะ แก่สิตายก็ยังย้อมผมอยู่ ฮะ ยังย้อมผม ยังแต่งตัวเป็นอ้ายบ่าวอยู่ ยังไปเที่ยวตามห้างตามฮ้านอยู่ อ้าว มันบ่แม่นแล้วนะ มันเปลี่ยนแล้ว ผู้เฒ่าบ่อยู่ตามเฒ่าแล้ว เปลี่ยนแล้ว ผู้เฒ่ารุ่นใหม่ เวอร์ชันใหม่ ว่าซั่น อัปเกรดใหม่ พุ้นน่ะ ผู้เฒ่ารุ่นใหม่อะ บ่เข้าวัดอะ บ่คือผู้เฒ่ารุ่นเก่าเด้ นับมื้อนับน้อยลงก็จะว่า และอีกอย่างหนึ่งนะ คนมีบุญนะ คนมีบุญเพิ่นตายแล้วเพิ่นก็ไป ไป เพิ่นไปเบิดละ ไปสู่ที่ชอบที่ชอบ ไปสวรรค์ไปนิพพานเบิดนะ ก็เหลือแต่พวกที่บุญน้อยด้อยวาสนา แม่นบ่ล่ะ บุญน้อยด้อยวาสนาอยู่นำกันไป ตามขะเยิม บ่ฮู้จักบาปจักบุญคุณโทษหยัง หากินไป สืบมื้อสืบวันรอความตายไปซื่อๆ นะ บ่ฮู้คิดว่าสิเฮ็ดจั่งใด เกิดมาเพื่อหยัง ได้หยัง ก็บ่คิดอีหยัง อันนี้ก็ถือว่า เฮานี่นะ ควรจะอัปเกรดตัวเองใหม่นะ อัปเกรดตัวเองใหม่ เฮ็ดจั่งใดจะเป็นคนฮู้ผู้ดี เป็นคนมีสติปัญญา เฮ็ดจั่งใดจะพ้นทุกข์ เขาต้องคิดแนวนี้นำเด้ หาอยู่หากินก็บ่ว่านะ แต่ว่าอย่าลืมวัด อย่าลืมวา อย่าลืมศีล อย่าลืมธรรมนำเด้อ เอาเวลามาเด้ บางเทื่อมันบ่ทันเด้ เฮาคิดว่า เออ แก่กว่านี้ก่อน เฮาจั่งสิเข้าวัด มันบ่ทันแก่ เฮ็ดจั่งใดล่ะ แม่นบ่ล่ะ เบิ่งพี่น้องเฮาแหม บางคนก็บ่ทันแก่ก็ไปแล้วเด้ ไปส่งสการมาหลายคนแล้วเด้ เนี่ย เฮาคิดว่าเฮาแก่ เฮาจั่งเข้าวัด เฮาจั่งไปรักษาศีล มันบ่ทัน ฉะนั้นเนาะ เฮ็ดไปนำนะ เฮ็ดไปนำ แบ่งเวลาไปนำเด้อ แบ่งเวลาเข้าวัดฟังธรรม จำศีล ปฏิบัติธรรม เพิ่นมีงานแบบนี้ก็มาเอาบุญนำเพิ่น เอาบุญนำเพิ่นแด่ มีแต่เฮ็ดแต่เวียก เฮ็ดแต่เวียก เฮ็ดแต่เวียก ก็ได้แต่เวียกหั้นแหละ มันแล้วบ่เป็นดอก อันเวียกนี่ก็ได้ เกิดมาชาติใดก็ยังมาเฮ็ดอยู่คือเก่านี่แหละ มันบ่จบบ่เสี้ยงจักเทื่อ ฉะนั้นก็ขอให้พวกเฮาเนาะ ร่วมด้วยช่วยกัน งานพระพุทธศาสนา จะไปถิ่มให้ผู้นั้นผู้นี้บ่ได้เด้ พุทธบริษัททั้งสี่เนี่ย ภิกขุ ภิกขุณี อุบาสก อุบาสิกา ต้องร่วมด้วยช่วยกัน คือขาโต๊ะ ฮู้จักขาโต๊ะบ่ สี่ขา ขาโต๊ะมีสี่ขาเด้ ภิกขุ ภิกขุณี อุบาสก อุบาสิกา ตั้งเนาะ จะตั้งเครื่องได้เด้ ถ้าสามขาแซงแรงแงงเด้ สองขาก็ล้มเด้ สี่ขานะ ขาโต๊ะ ภิกขุ ภิกขุณี อุบาสก อุบาสิกา บริษัทสี่นะ ต้องร่วมด้วยช่วยกัน เอิ้นว่ารวมพลังเป็นหนึ่งเดียว เป็นหนึ่งเดียว เพื่อจะได้ขับเคลื่อนงานพระพุทธศาสนาให้สืบต่อไป พระพุทธเจ้ายังได้ตรัสไว้เนาะ ศาสนาจะเสื่อม หรือว่าจะเจริญ บ่ได้อยู่กับไผ อยู่กับบริษัททั้งสี่นี่เอง ถ้าพุทธบริษัททั้งสี่นี้ร่วมด้วยช่วยกัน ช่วยกันทะนุบำรุง ช่วยกันขับเคลื่อน ช่วยกันสนับสนุนงานปริยัติปฏิบัติเนาะ หรืองานปฏิบัติธรรม หรืองานบุญงานกุศลอยู่ สนับสนุนงานบุญกุศลอยู่ ก็เฮ็ดให้ศาสนาเจริญขึ้น ถ้าว่าพุทธบริษัทหันหลังใส่ บ่สนใจวัดวา บ่ทะนุบำรุง บ่ช่วยสร้าง บ่ช่วยสา บ่ช่วยอุปถัมภ์ปัจจัยสี่ บ่ช่วยอุปถัมภ์ด้านปริยัติปฏิบัติ ศาสนาก็จะเสื่อม บ่เกี่ยวกับลัทธิอื่น ศาสนาอื่นเลยเด้ เพิ่นว่า เกี่ยวกับพวกเฮานี่แหละ ฉะนั้นถ้าพวกเฮาร่วมด้วยช่วยกันนะ ศาสนาก็จะเจริญรุ่งเรืองไป เนี่ย พ่อแม่พี่น้องเฮาก็รักษาศาสนามาเนี่ย รักษาศาสนามา มาฮอดเฮานี่นะ อย่าให้ศาสนาต้องมาเสื่อมอยู่ที่เฮาเอง ศาสนาที่มาเสื่อมอยู่ที่เฮานี้ อย่าให้ศาสนาต้องมาเสื่อมอยู่เฮา เฮาต้องต่อ สืบต่อ สืบฮอยตาวาฮอยปู่ เฮียนนำพ่อก่อนำครู บ่ปะฮีตหมอง บ่ปะคองเส้า สืบฮอยตาวาฮอยปู่นะ เฮียนนำพ่อก่อนำครู สืบทอดไป ศาสนาผ่านมา 2568 69 ปีเข้ามาแล้ว ยาวนานเด้ มันด้วยการสืบทอดเด้ อันฝ่ายพระเณรเนาะ ฝ่ายพระก็สืบทอดมาเนาะ จากรุ่นสู่รุ่น รุ่นสู่รุ่น สู่รุ่น สู่รุ่น ถ้าว่าเอาตัวญาติโยมบ่ให้ลูกเต้าไปบวช ในวัดวาก็จะบ่มีพระพุทธเจ้าเด้ ต้องเสียสละลูกเต้าไปบวชเด้ ผู้ใดก็ฮักลูกเด้ แม่นบ่ล่ะ แต่ว่าก็ต้องสละ สละลูกสละผัวไปบวชแหน่ แม่นบ่ล่ะ นับมื้อนับหน่อยลงเด้ พระสงฆ์ลาวปัจจุบันนี้เท่าใด แม่ตู้ฮู้บ่ล่ะ บ่ได้หลายเด้ 30,000 บ่ เขาเจ้าว่าน่ะ ประมาณนี้บ่ แม่นบ่ หรือว่าจั่งใดเนี่ย ถือว่าน้อยลงหลายเด้ พวกที่ตายก็มี สึกก็มี บวชน้อยนะ มันเป็นซี้ นับมื้อนับน้อยลง น้อยลงเด้ ฉะนั้นพวกเราชาวพุทธเฮานี่นะ ถ้าบ่ร่วมด้วยช่วยกันนี่นะ ศาสนานี่จะเสื่อม ถ้าศาสนาเสื่อมแล้วเป็นจั่งใด คนก็จะเสื่อมนำเด้ คนก็จะเสื่อมนำ บ่ฮู้ศีลบ่ฮู้ธรรมแล้วก็จะไปไสล่ะ จะพากันไปกองอยู่ที่อบายเบิดนะ ดังมีคาถาเพิ่นตรัสไว้เนาะ โชตเย ภาชเย ธัมมัง ปักขันเห อินสินัง ทัชชัง สุภาสิตา ทัสสะ อิสโย ธัมโม หิ อินสินัง ทัชโช เพิ่นว่าจั่งซี้ ให้พวกเฮาพุทธบริษัททั้งหลาย ซอยกัน ซอยกันเนี่ย เผยแพร่ศาสนา ให้เจริญรุ่งเรือง โชตเย เนี่ยนะ ให้เจริญรุ่งเรืองเรืองเลื่อมนะ ภาชเย ซอยกันบอก ซอยกันสอน ซอยกันเว้า ซอยกันว่านะ ซอยกันเผยแพร่ ซอยกันเทศน์ ปักขันเห อินสินัง ทัชชัง เนี่ย ซอยกันยกย่องพระพุทธศาสนา เชิดชูพุทธศาสนาให้ยกสูงนะ ซอยกันยกสูงพระธรรมคำสอนพุทธเจ้า เพิ่นว่าซั่น ถ้าเฮาบ่ซอยกันนะ ปล่อยหน้าให้เป็นหน้าที่ของผู้ใดผู้หนึ่งอะนะ พระก็บอกว่า เอ้า โยมติล่ะ โยมก็ว่าพระติล่ะ ก็นิ่งกันไปนิ่งกันมาเนาะ ก็พอดีแหละนะ ฉะนั้นต้องซอยกันเด้ ไปนำกันเด้ ฉะนั้นเห็นมื้อนี้เนาะ เห็นภาพมื้อนี้ว่า โอ้ ทั้งครูบาอาจารย์เนาะ ทั้งพ่อค้าแม่ค้า เอาตัวนิยมรวมพลังกัน โอ้ งามแท้ งามหลาย เห็นแบบนี้นะ การจัดงานแบบนี้เป็นรูปธรรมเด้ บางเทื่อเฮาจะจัดงานปฏิบัติธรรมอย่างเดียวแล้วก็ อีกคนอีกกลุ่มหนึ่งบ่ได้นะ คนกลุ่มต่ำๆ มันน่ะบ่ได้ ถ้าคนกลุ่มสูงได้อยู่ กลุ่มต่ำๆ บ่ฮู้เรื่องนำ ฉะนั้นเราต้องดึงเด็กดึงน้อย ดึงผู้เฒ่าผู้แก่ อันนี้งานแบบนี้คนเฮ็ดนำได้เบิดเด้ มันเป็นรูปธรรมเนาะ ม่วนน่ะนะ เป็นขบวนการไปซี้นะ ค่อยๆ ดึงเอาแบบนี้แหละ เอาพิธีนี่แหละ ศาสนาพิธีนี่แหละ ดึงเขาเจ้ามาหาศีลหาธรรมนะ บัดนี้เนี่ย อยากให้เฮาเนี่ย ชาวพุทธเฮานี่นะ สองฝ่ายเนาะ ฝ่ายพระกับฝ่ายโยมนี่นะ อยากให้ฮู้หน้าที่เจ้าของ บางคนนี่อาจจะบ่ฮู้เด้ เฮานับถือพุทธแต่บ่ฮู้หน้าที่เจ้าของ มื้อนี้ก็เลยอยากเว้าหน้าที่ให้ฟังจักหน่อย หน้าที่ของพระนี่นะ มีหกอย่าง หน้าที่ของพระนะ ที่จะต้องทำเนี่ยหกอย่าง หนึ่ง มีหน้าที่นี่ ห้ามความชั่ว ห้ามญาติโยมนี่บ่ให้เฮ็ดชั่ว ข้อที่หนึ่งอะนะ ชั่วทางใดล่ะ ชั่วทางกาย ทางวาจา ทางใจ เอิ้นว่าทุจริต 10 กายทุจริตสาม วจีทุจริตสี่ มโนทุจริตสาม ห้ามบ่ให้เฮ็ดประพฤติชั่วทางกาย ทางวาจา ทางใจ เนี่ย สอนโยมอันนี้ผิดนะ บ่ได้นะ มันผิด บ่เฮ็ด บ่เฮ็ดอันนี้นะ บ่ให้เฮ็ดเด้อ อันนี้นะมันผิดเด้อ ทุจริตนี่นะ ทุจริต 10 ประการนี่นะ เอา บางคนอาจจะยังบ่ฮู้ว่าทุจริต 10 มีหยังแน่ กายทุจริตสามมี หนึ่ง ฆ่าสัตว์ สอง ลักทรัพย์ สาม ประพฤติผิดกาม วจีทุจริตสี่ ประพฤติชั่วทางวาจา หนึ่ง เว้าตั๋ว สอง ด่า สาม สับซอส่อเสียด สี่ เว้าลายโลเล มโนทุจริตสาม หนึ่ง โลภอยากได้ของคนอื่นมาเป็นของตัวเอง สอง พยาบาทปองร้ายคนอื่น สาม เป็นมิจฉาทิฏฐิเห็นผิดนอกธรรมพุทธเจ้า เนี่ย รวมแล้วเป็นทุจริต 10 ประพฤติบ่ดี ประพฤติชั่ว 10 ประการ ทางกายสาม ทางวาจาสี่ ทางมโนสาม ห้ามญาติโยมบ่ให้เฮ็ดอันนี้ ข้อที่สอง ให้ตั้งอยู่ในความดี กลับกันเนาะ มื่อกี้นี่ห้ามบ่ให้เฮ็ดทุจริต บัดนี้ให้ประพฤติสุจริต สุจริตก็คือ 10 คือกัน กายสุจริตสาม วจีสุจริตสี่ มโนสุจริตสาม คำว่าสุจริตคือประพฤติดีเนาะ กายสุจริตสาม ประพฤติดีทั้งกายสามอย่าง คือหนึ่ง บ่ฆ่าสัตว์ สอง บ่ลักทรัพย์ สาม บ่ประพฤติผิดลูกเมียคนอื่น วจีสุจริตสี่ ประพฤติดี ประพฤติชอบเนี่ยนะ ทางวาจาสี่อย่าง หนึ่ง บ่ตั๋ว เว้าคำสัตย์คำจริง สาม บ่ด่า บ่คำด่า สอง บ่ด่า สาม บ่เว้าสับซ้อส่อเสียด สี่ บ่เว้าลาย นี่ บัดนี้มโนสุจริตสาม แปลว่าประพฤติดีทางใจ บ่โลภอยากได้ของคนอื่นมาเป็นของตัวเอง บ่อาฆาตพยาบาทคนอื่น แล้วก็บ่เป็นมิจฉาทิฏฐิ เนี่ย ห้ามจากความชั่วแล้วก็ให้ตั้งอยู่ในความดี ข้อที่สอง ข้อที่สาม อนุเคราะห์ด้วยความปรารถนาดี อนุเคราะห์ญาติโยมนี่นะ ด้วยความปรารถนาดี อนุเคราะห์แนวใด เวลาญาติโยมเนาะ มาวัดมาวา ก็สอนเทศน์ให้ฟัง เรื่องทาน เรื่องศีล เรื่องอิหยังก็แล้วแต่ อนุเคราะห์ให้ญาติโยมได้มีโอกาสให้ทาน มีโอกาสได้รักษาศีล มีโอกาสได้ฟังธรรม มีโอกาสได้ไหว้พระสวดมนต์ปฏิบัติธรรม มีโอกาสเฮ็ดบุญจั่งซี้ ปรารถนาดี หรือแนะนำหมู่พวกไปบ้านไปเฮือน ไปอนุเคราะห์ธรรม ไปแสดงธรรมจั่งซี้ มีญาติโยมมานิมนต์ก็ไปอนุเคราะห์ ไปรับทาน ไปแสดงธรรม ไปเสีย เนี่ย อันนี้เอิ้นว่าอนุเคราะห์ด้วยความปรารถนาดี เขาเจ้านิมนต์ก็ไปสินะ ไปอนุเคราะห์แบบนี้ ถ้าเขาบ่มาล่ะ เฮ็ดจั่งใด ก็ไปบิณฑบาต ฮอดบ้านพุ้นแหละ ย่างผ่านบ้านน่ะเนาะ เพื่อว่าบางคนอาจจะบ่มีเวลาได้มาวัด ก็ไปบิณฑบาต ให้เพิ่นได้มีโอกาสใส่บาตรอยู่ที่บ้าน อันนี้ก็เป็นอาการอนุเคราะห์คือกัน เห็นบ่ล่ะ อนุเคราะห์ด้วยปรารถนาดี ข้อที่สามเนาะ ข้อที่สี่ จะให้ได้ยินได้ฟังสิ่งที่บ่เคยได้ยินได้ฟัง แสดงว่าแสดงธรรมให้ฟังได้นี่เด้ พยายามหาธรรมะอันเหมาะสมกับออกตนญาติโยม เช่นว่าญาติโยมนี่หาก็เข้าวัด ยังศรัทธาบ่เข้มแข็ง ก็เว้าเรื่องทานให้ฟังก่อน ถ้าว่าญาติโยมมีพื้นฐานแล้วก็เว้าเรื่องศีลให้ฟัง ถ้าว่าญาติโยมมีพื้นฐานดีขึ้นแล้วก็เว้าเรื่องการปฏิบัติให้ฟัง หมายความว่าเพิ่มปริมาณขึ้นเรื่อยๆ ให้ญาติโยมมีความรู้ความเข้าใจไปเรื่อยๆ เหมือนเฮาป้อนข้าวลูกนี่นะ ลูกยังน้อยเฮาก็เอาเฮ็ดคำน้อยๆป้อนให้ มันใหญ่ขึ้นก็เฮ็ดคำใหญ่ขึ้น มันใหญ่ขึ้นก็ให้มันกินเอง จะอนุเคราะห์แบบนี้ พยายามหาธรรมะดีๆ ปลูกศรัทธา ให้เขาเจ้าเกิดศรัทธา สิ อันนี้แบบนี้เอิ้นว่า ให้ญาติโยมได้ฟังธรรมะเรื่อยๆ บ่ให้มันเบื่อ บ่แม่นมื้อใดก็มาขะโย มาขะโย โกจิอุปัทโว เอาอยู่หั่นเป็นปีเป็นชาติ ยังมาขะโยอยู่คือเก่านะ บ่แม่นเว้าให้ได้นี่นะ ก็เปลี่ยนได้แหมเรื่องเนาะ เอาแต่กันเก่าหลายก็ญาติโยมก็จำได้ก่อนล่ะ บัดนี้ข้อต่อไปเนาะ ข้อที่ห้า ว่าจั่งใด สิ่งที่ญาติโยมฟังแล้วบ่เข้าใจ ก็พยายามเฮ็ดให้แจ่มแจ้งเข้าใจยิ่งขึ้น หมายความว่าพยายามอธิบายหลักธรรมคำสอนพระเจ้าให้ละเอียดยิ่งขึ้น ตั้งแต่หยาบๆไปหาละเอียด ตั้งแต่ง่ายไปหายาก พยายามอธิบาย หาวิธีการอธิบายให้ญาติโยมได้เข้าใจ ให้เข้าใจให้ได้ พยายาม ตัวเองบ่เข้าใจ ก็นิมนต์หมู่พวกที่เทศน์เก่งมาสอนตื่มอีก นี่นะ เสีย หรือพาญาติโยมไปร่วมงานนั่นงานนี่ เพื่อให้ญาติโยมจะได้ฟังเทศน์ฟังธรรมยิ่งขึ้น บางเทื่อนี่นะ เฮาบ่สามารถสอนโยมเฮาได้ เพราะว่ามันเป็น มันเป็นโยมเฮาอะนะ มันสอนบ่ได้ ต้องให้ไปหาอาจารย์องค์อื่นสอนแทน เป็นพ่อก็บ่ได้ เป็นแม่ก็บ่ได้ เป็นอ้ายเป็นเอื้อยก็บ่ได้ มันสอนกันบ่ได้ เป็นพี่น้องกันเด้ เฮาก็พาไปให้ครูบาอาจารย์องค์อื่นสอนแทน หรือว่าเฮานิมนต์ครูบาอาจารย์องค์อื่นมาสอนแทน เฮ็ดให้ความเข้าใจนั้นแจ่มแจ้งขึ้นเนาะ หายความสงสัย มีความสงสัยก็หายความสงสัย ญาติโยมมีความสงสัยหยังแด่ ถามมา เขาถามมา เฮาก็พยายามตอบ ให้หายสงสัยให้ได้ นี่ ข้อที่ 5 เนาะ ข้อที่ 6 ว่าจั่งใด ข้อที่ 6 นี่ เพิ่นบอกว่า แนะนำทางสวรรค์ให้ แนะนำทางสวรรค์ทางนิพพานให้ เฮ็ดจั่งใดล่ะ แนะนำทางนี้น่ะ ก็จูงเข้ามาเนาะ เข้ามาหาศีลหาธรรม ออกตนญาติโยมเด้อ เอาก็ หมู่เจ้าอยากร่ำอยากรวยก็ให้ทานเด้อ อยากสวยอยากงามก็รักษาศีลเด้อ อยากมีสติปัญญาก็ปฏิบัติธรรมเด้อ กลายเป็นสวยรวยเก่งแม่นบ่ล่ะ หมายความว่าชวนเฮ็ดบุญคือจั่งซี้แหละนะ พาเฮ็ดบุญ พาสร้างอันนั้นอันนี้เด้อ เฮ็ดสิมเด้อ พาเฮ็ดสิม นำพาเฮ็ดกุฏิวิหาร สร้างวัดสร้างวา เฮ็ดกฐินผ้าป่า พาญาติโยมเฮ็ด แล้วก็พยายามจัดงานปฏิบัติธรรม มารักษาศีล มาฟังเทศน์ฟังธรรม จูงเข้ามาเนาะ หาศีลหาธรรม เอิ้นว่าแนะนำทางสวรรค์ให้ เขาเจ้าได้เฮ็ดบุญ เขาเจ้าก็มีสวรรค์ มีสุคติเป็นเบื้องหน้า ยิ่งได้มาร่วมงานฟังเทศน์ฟังธรรม ปฏิบัติธรรมเข้าไปแล้ว ยิ่งแฮ่งเนาะ แฮ่งเพิ่มพลังขึ้น พลังบุญ พลังศรัทธาขึ้นนะ ยิ่งได้มาปฏิบัติธรรม แฮ่งเป็นผู้มีสติสมาธิ แฮ่งใกล้สวรรค์ใกล้นิพพานไปอีก พระสมัยก่อนเขาแนะนำญาติโยมนะ จนได้บรรลุธรรมเด้ แสดงธรรมให้โยมฟังทุกมื้อทุกยนโยมบรรลุธรรม แต่ปัจจุบันนี้มันจะยากอยู่เนาะ ผู้แนะก็บ่บรรลุ ผู้ฟังก็สิบ่บรรลุนะ ทำนองนั้น มันพวกเดียวกันนะ พอๆ กันนะ พอๆ กัน แต่ว่าก็ถือว่าได้แนะนำทางสวรรค์ทางนิพพานให้ สอนวิธีปฏิบัติเนาะ บางเทื่อญาติโยมก็ปฏิบัติไปนำ อาจจะบรรลุธรรมในชาตินี้ก็ได้ ถ้าบ่ได้บรรลุธรรมในชาตินี้เป็นจั่งใด ก็เป็นอุปนิสัยเป็นปัจจัยต่อชาติต่อๆ ไปนะ อย่างน้อยก็ไปสุคติภูมิ แม่นบ่ล่ะ และในที่สุดก็ได้ถึงนิพพานเนี่ย ฉะนั้นหน้าที่ของพระหกอย่างเนี่ยต้องทำหน้าที่หกอย่างนี้ หน้าที่พระนะ ถ้าบ่ทำหน้าที่ครบก็ถือว่าบ่รอดหน้าที่ บ่กุ้มหน้าที่นะ ฉะนั้นพระสงฆ์องค์เจ้าเขาต้องจำตัวนี้ เขาจะต้องทำหน้าที่นี้ให้ได้ ถือว่าจบหน้าที่พระ หน้าที่โยมบัดเนี่ย ที่จะต้องทำมีหยังแด่ พระพุทธเจ้าตรัสไว้ได้นี่เนี่ย บ่แม่นคำผู้ใดผู้หนึ่งเด้ บัดนี้โยมทำกับพระนี่ห้า บ่ท่อพระ หนึ่ง สิเฮ็ดหยังก็ต้องเฮ็ดด้วยเมตตา สิเฮ็ดอีหยังนี่นะ ต้องเฮ็ดด้วยเมตตา อีดูเพิ่นน่ะนะ ว่าเพิ่นอยู่วัดอยู่วาเนาะ เพิ่นก็บ่มีบ้าน บ่มีเฮือน บ่มีไฮ่ บ่มีนา บ่มีเงิน บ่มีคำ บ่มีพี่ บ่มีน้อง ว่าสิไป เพิ่นอยู่หั่นน่ะ เพิ่นเสียสละของเพิ่นมา อยู่เฝ้าวัดเฝ้าวา อยู่รักษาศาสนา อยู่สืบทอด มันสุดยอดแล้วคนคนนี้นะ มันบ่มีแนวสิเสียอีกแล้ว มันหมดแล้ว ต้องอีดูเพิ่น เพิ่นขาดเขินอีหยัง เฮาก็ต้องซอยเพิ่นเนาะ เอ้า คนทั้งบ้านนี่ซอยผู้เดียวบ่ได้บ่ เช่นว่า เพิ่นเฮ็ดอีหยังอยู่เดี๋ยวนี้น่ะ วัดเพิ่นนี่น่ะ กำลังสร้างอีหยังอยู่นี่ ก็หาเวลามาซอยเพิ่น ต้องด้วยเมตตาด้วยเด้ เพิ่นว่า ต้องซอยเวียกด้วยเมตตา บ่แม่นซอยสักว่าซอยเด้ เช่นว่าจั่งใด โอ้ วัดหกก็มาอนามัยซอยเพิ่นเนาะ โอ้ ง่าไม้มันหก มันย้อย มันยาน ก็มากัปปิยะให้เพิ่น มีหยังแน่ข้าน้อย ที่ให้พวกข้าน้อยเฮ็ดน่ะ โอ้ ก็มีอยากเฮ็ดกุฏิล่ะ กุฏิบ่พอนะ อยากเฮ็ดกุฏินะ ก็มาซอยเพิ่น ซี้นะ สิให้เพิ่นเฮ็ดจั่งใดล่ะ เพิ่นผู้เดียว เอา สมมุติว่าเนาะ เพิ่นก็อาศัยชาวบ้านเด้ แล้วกัปปิยะ ไปหาเคนจั่งซี้ เคนเครื่องกัปปิยะ เครื่องพวกเงินพวกคำนี่เนาะ เพิ่นก็จับบ่ได้ ก็ต้องซอยเพิ่น กัปปิยะให้เพิ่นจั่งซี้นะ มีหลายอย่างเด้ พวกตอไม้บ่ พวกอิหยัง พวกขุดดินหมู่เนี่ยนะ มันก็บ่ได้ ต้องมาซอยเพิ่น ต้องเฮ็ดซอยเพิ่นด้วยเมตตา จิตเมตตา นี่นะ หวังดีกับเพิ่น อย่างน้อยก็ได้เอาบุญแม่นบ่ล่ะ ก็มีนิทานอยู่เด้ สมัยก่อนเจ้าอาวาสเพิ่นก็กวาดตาดเป็นกองไว้เนาะ กวาดซุมื้อซุมื้อ เจ้าอาวาสกวาด บัดนี้พอออกเพิ่นมาเห็น โอ้ เนาะ บ่มีผู้หอบซอยเพิ่นเนาะ ก็เลยหอบ หอบไปถิ่มซุมื้อซุมื้อ จนฮอดมื้อตายนะ เฮ็ดน่ะ ก็ได้ไปเป็นเทพบุตรนำกันเด้น่ะ เวียนวัตรพัดไปมาเนาะ ก็มาเกิดในสมัยหลังพุทธกาลน้อยหนึ่งบ่ ชื่อว่าพระอภัยเถระ เกิดมารูปหล่อรูปหูปงาม ชาติก่อนเป็นเจ้าอาวาสเด้ ชาตินี้ก็มาแบบเก่าอีกเจ้าว่า แนวเก่าเพิ่นเด้ เป็นลูกคนร่ำคนรวย แต่ว่าบ่ยินดี พอใจในการครองฮักครองเรือน อยากบวช พ่อแม่ก็ให้บวช บวชแล้วก็เป็นเจ้าอาวาสอยู่หั่นแหละ ปฏิบัติธรรมจนเป็นพระอรหันต์ นี่นะ บัดนี้ผู้ใดก็ว่า ว้า เพิ่นนี่คืองามแท้ หาคนเทียบบ่ได้เลยนะ ในประเทศอันนี้นะ อยู่ต่อมาอำมาตย์มีลูกนะ ก็รูปหล่องามคือกัน ลูกอำมาตย์นี่ก็ได้ ผู้ใดก็ว่า ว้า ลูกอำมาตย์นี่สิงามกว่าว่านี่ เถียงกันไปเถียงกันมาเนาะ ก็เลยทดลอง ให้สองคนนี้มาพ้อกัน ให้คณะกรรมการเบิ่ง ให้พระกับโยมนี่นะ มาใกล้กันนี่นะ มาไหว้เจดีย์ ให้ขึ้นคนละทาง คนละประตูนะ พระก็ย่างขึ้นมาเนาะ ลูกอำมาตย์ก็ย่างขึ้นมา พอดีมายืนใกล้กัน พวกกรรมการเขาเจ้าเบิ่งอยู่ บัดนี้นี่นะ กรรมการเบิ่งนี่ โอ้ สู้พระเถระบ่ได้ แม้แต่เพิ่นจะแก่ไปแล้วยังสู้เพิ่นบ่ได้ งามกว่า แล้วพระองค์นี้เป็นพระอรหันต์เด้ พอเห็นอำมาตย์ปุ๊บก็ทักโลด ฮะ เจ้าคนเก็บขี้เหงื่อสิมาสู้ข้อยบ่ ว่าสิ เจ้าคนเก็บขี้เหงื่อจะมาสู้ข้อยบ่ คนหอบขี้เหงื่อ ข้อยคนกวาดขี้เหงื่อเด้ เพิ่นฮู้อดีตเพิ่นนะ เพิ่นสมัยก่อนเพิ่นเป็นเจ้าอาวาส เพิ่นกวาดขี้เหงื่อกองไว้สินะ อันพอออกทายกหั่นละมาหอบขี้เหงื่อให้ไปถิ่มสินะ เจ้าผู้หอบขี้เหงื่อสิมาสู้คนกวาดได้บ่สินะ เนี่ยเพิ่นว่าจั่งซี้ สรุปแล้วคณะกรรมการตกลงเป็นเอกภาพ ให้พระเถระเป็นเอกฉันท์ขาดลอย งามกว่า เพราะหยังล่ะ เพราะเพิ่นกวาด เพิ่นกวาดอนามัย ลานโพธิ์ลานเจดีย์ พอออกก็มาซอยหอบ ปานนั้นน่ะนะ รูปหล่อบ่เป็นเบอร์สองอะนะ นี่สินะ เฮ็ดแบบนี้นะ มันจะได้อานิสงส์ ข้อยว่าเนี่ย มาซอยเพิ่นแบบนี้ ไปเบิ่งห้องน้ำดูสะอาดบ่ ก็ไปล้างห้องน้ำซอยเพิ่น ไปเบิ่งมีหยังให้เขาน้อยเฮ็ดบ่ นี่นะ สมัยก่อนเนาะ มีพระเถระชื่อว่า เวยยาวัจจะ เวยยาวัจจกะเถระ สมัยพระเจ้าวิปัสสีอะ ลาวเป็นคนทุกข์ ทุกข์ พอออกอันนี้นะ บ่มีหยัง ทุกข์หลาย ก็เลยเข้าไปหาพุทธเจ้าว่า ข้าน้อยนี่เป็นคนทุกข์ บ่มีหยัง ข้าน้อยขอนี่นะ เป็นกัปปิยะ ซอยเฮ็ดเวียกเฮ็ดงานนี่ได้บ่ เพิ่นก็ว่าได้ ลาวก็เฮ็ดเบิด ขนโต๊ะขนตั่ง เก็บเครื่องเก็บของ กวาดตาดกวาดยู ลาวเฮ็ดเบิด เฮ็ดทุกอย่าง บ่มีหยังเด้ คนทุกข์เด้ เฮ็ดเอาแฮงเอาเนาะ ล้างถ้วยล้างจาน มื้อนั้นตักน้ำตัก เฮ็ดเบิดทุกอย่าง ตายแล้วตั้งแต่ชาตินั้นไปนะ ลาวก็บ่ได้ไปทุคติอีกเลย จนมาฮอดศาสนาพุทธเจ้าเฮาพี้เด้ วิปัสสี สิขี เวสสภู กกุสันโธ โกนาคมโน กัสสโป โคตโม เจ็ดชั่วพุทธเจ้าพุ้นนะ ทุคติ ไปสวรรค์มนุษย์ สวรรค์มนุษย์ สวรรค์มนุษย์ แล้วมาเกิดร่วมพุทธเจ้าเฮานี่ แล้วเพิ่นได้มาบวช สำเร็จเป็นพระอรหันต์ เพิ่นก็เลยเว้าว่า สาเหตุที่เพิ่นได้เป็นพระอรหันต์เนี่ย ก็ย้อนเพิ่นขวนขวายอันนี้ ไวยาวัจจมัยบุญ ซอยพระพุทธเจ้าวิปัสสี นี่ พู้นน่ะ เอาแฮงนี่นะ แฮงเฮานี่สามารถแปลงเป็นเงินได้บ่ ได้ แปลงเป็นบุญได้บ่ ได้ เอา เฮาไปรับจ้าง เฮาก็ได้เงินเนาะ บัดนี้เฮามาเฮ็ดบุญ ได้บุญบ่ ก็ได้บุญแล้วเนาะ ได้บุญแท้ นี่ บ่มีหยังนะ บางคนว่า โอ้ย น้อยเนื้อต่ำใจ บางคนตีโพยตีพายว่าเจ้าของนี่ทุกข์ยากปากหมอง บ่มีเงินเฮ็ดบุญ อ้าว สร้างเป็นจั่งซั้น บ่เข้าใจบุญหวา เอากายก็ได้เฮ็ดบุญนะ เอาวาจาก็ได้ เอาใจก็ได้ แม่นบ่ล่ะ เอาใจเฮ็ดบุญได้อะ เอาก็นั่งมีสติอยู่กับรูปกับนาม อยู่กับอิริยาบถสี่ก็ได้ตั๊ว อยู่กับลมหายใจนี่เด้ ก็ได้ตั๊ว จะเป็นหยัง บ่ได้ใช้เงินดอก เฮ็ดบุญอีหลี เฮาแล้วเข้าใจว่าต้องมีเงินเท่านั้น บ่แม่น บ่มีก็เฮ็ดได้นะ คือนี่แหละ เวยยาวัจจกะเถระนี่นะ เพิ่นเป็นพระอรหันต์ย้อนเพิ่นเวยยาวัจจมัยบุญเด้ แม่นบ่ล่ะ นี่แหละ เราต้องมาซอยด้วยจิตเมตตานะ ซอยเพิ่นนะ แล้วก็บัดข้อที่สองซะเนาะ มันสิยาวพุ้นบัดนี้เนาะ เว้ามันสิยาวเด้ ข้อที่สองว่า สิเว้าอีหยังนะ ก็เว้าด้วยเมตตา เว้ากับเพิ่นนะด้วยเมตตาเด้อ บ่แม่นเว้ากระแทก ว่าบ่พอใจอยู่ก็หนีแม่ครูบา ห่วย มันก็บ่อยากอยู่คือกันเด้เนาะ แม่นบ่ล่ะ เว้าแนวนี้นะ สังเกตเบิ่งบ้านบางบ้านน่ะนะ บ่มีพระอยู่ เป็นหยังล่ะ ไม้แก่ก้นหลัว จั่วแก่ก้นพระ เขาเอิ้นว่า เจ้าอาวาสอยู่บ้าน สมภารอยู่วัด เอาติล่ะ ผู้ชี้นำนำพามันอยู่บ้านพุ้น เจ้าอาวาสตัวจริงอะ เจ้าอาวาสตัวปลอมอยู่วัดพี้ เฮ็ดจั่งซั้นเด้อ จั่งซั้นเด้อ จั่งซั้นเด้อ โดยเฉพาะพวกทิศพวกจารย์ พวกบวชเก่านั่นน่ะ พวกบวชสิกไปนั่นล่ะ มาชี้นำนำพา จั่งซั้นจั่งซั้น บ่นั่นสิบ่ได้เด้ จั่งซี้บ่ได้เด้ ถ้ายุ่งแล้วก็หนีซะแล้วนำบ่ล่ะ บ่เป็นอิสระเด้ บริหารวัดบ่ได้เด้ซั่นน่ะ ต้องขึ้นกับพ่อออกเด้ พ่อออกก็ยังบ่พอ แม่ออกมาตื่มอีก จั่งซั้นจั่งซี้ จั่งซี้ โอ้โห ตายพอดี อุตส่าห์หนีจากครอบจากครัวจากอันนั้น ยังมาถืกบงการอีกอยู่ ถืกมาครอบงำอยู่ ห้วย อยู่สิ อยู่เฮ็ดหยังล่ะ ไปซะเถอะ บางวัดจ้างเด้ กลางพรรษามีเงินเดือนนี่ตั๊ว เพิ่นก็เอาเงินเดือนออกหนีวัดเด้ อาตมาจนอุกนะ อยู่วัดหั่นน่ะ อาจารย์ขอพระได้ขนาด เอ้า คือขอขนมนี่หว่า ขอพระคือขอขนมนี่บ่พ่อ บ้านเจ้าคือบ่มี เป็นหยัง จัก ข้าน้อยก็บ่ฮู้ คือบ่บวชแด่ บ้านเจ้าเท่าใด 500 หลังคาเฮือน บ่มีครูบาแม้แต่องค์เดียว ก็โพดดอก บ้านหมู่เจ้าก็ได้ เสียสละได้แม้ มาบวชได้แม้ ผู้เฒ่าผู้แก่มื้อนั้นอายุ 60 แล้วน่ะ ถ้าบ่นั่นก็จับสลากเอา แม่นบ่ล่ะ อย่างไรก็ได้ คือทหารนี่นะ จับสลากบวชลองมึงดู สัคเคเทวดา ผู้ใดมีบุญบารมีสิได้บวช เอ้า จับใบเหลือง จับใบเหลืองมึงดู ถ้าผู้ใดถืกก็สาธุ แม่นบ่ล่ะ โอ้ย เจ้านี่โชคดีลาภดีนะ ชาวบ้านทั้งหมู่บ้าน เอ้า เฮ็ดกองบวชให้ซะ ปีหน้าจับอีก ผู้เฒ่ามีจักคนบ้านนี่นะ จับสลาก เป็นชุดเป็นชุดเข้าไปเนาะ ถ้าผู้ใดบ่อยากสิกก็อยู่ต่อ คันถ้าอยากสิกก็สิก บ่ว่ากันนะ เอารุ่นใหม่เข้ามาเทียนเรื่อยๆ ก็แนะนำแบบนั้นเนาะ จักสิเฮ็ดหรือบ่เฮ็ดก็บ่จักแหละ แนะนำไปซั่นแหละ อันนี้แหละบ่ร่วมด้วยช่วยกัน ไปหาแต่เฉพาะวัดอื่น เอ้า เพิ่นก็คิดฮอดบ้านเพิ่นละเนาะ เฉพาะก็ได้ เดี๋ยวก็เที่ยวเมือ เที่ยวเมือหยังเขาว่านะ พยายามไม่ออกเพิ่น ว่าซั่น โอ้ ก็โพดแต่เฉพาะก็ได้ ยามลูกยามหลานมื้อนั้นน่ะเนาะ ก็บ่ว่ากันละ อันนั้นก็ได้ บ่อยากให้เพิ่นเมือ หมู่เจ้าก็บวชอยู่บ้านหมู่เจ้านี่ซะ ซั่นดอก เนี่ยก็แนะนำแบบนั้นเนาะ คือว่านับมื้อนับน้อย วัดฮ้างหลาย เนี่ย น่าเป็นห่วงเด้ น่าเป็นห่วงคือกันเด้ ตัวนี้นะ ฉะนั้นถ้าเฮาบ่ร่วมด้วยช่วยกัน บ่จักปีดอก ศาสนาก็จะหมดแล้ว รุ่นอาตมาไปนี่นะ รุ่นน้อยบ่ขึ้นมาแซมนี่นะ หมดเด้นี่เด้ บ่สร้างเนาะ เฮาบ่สร้างพระเด้ ฮาสร้างแต่อิหยังอะ ฮู้บ่ล่ะ เฮาสร้างแต่วัตถุอะ แม่นบ่ แต่ละวัดนี่งามงามวัดอะเนาะ สร้างกันว่าซั่น สร้างศาลา สร้างกุฏิ สร้างอิหยัง โอ้ย งามๆ แต่บ่มีพระเว้ย แต่ว่าก็ยังดีมีพุทธรูปเฝ้าวัดอยู่ มีพุทธรูปเฝ้าวัด พระบ่มี พระคนบ่มี พระคนมีความคิดหลายเนาะ ฉะนั้นอยากให้สร้างพระไปนำหั้นนะ สร้างครูบาอาจารย์ไปนำหั้นนะ ยังอยู่ในนี่ บ่แม่นเว้าอันนั้นเด้ บ่แม่นเว้าอวดอ้างเด้ จะมีครูบาอาจารย์เต็มวัดอยู่ตลอด เพราะอาตมาสร้างพระเด้ พระปูนอาตมาก็สร้าง พระนี่นะ พระปูนนี่นะ ก็สร้าง ตั้ง 300 กว่าองค์นะ ทั่วประเทศนี่นะ ไปรออยู่นี่ และพระธรรมเด้ อาตมาก็สร้าง พระสงฆ์เด้ พระสงฆ์ก็สร้างคือกันเนาะ สนับสนุนให้เฮียน ไปสำรวจ ไปเฮียน จะไปเฮียนทางใดก็ไป หรือบ่เฮียนก็เฮียนอยู่นี่ก็ได้ ก็เลยมีพระเจ้าพระสงฆ์อยู่เต็มวัดอยู่ตลอด ทั้งแล้งทั้งฝน วันนี้วัดอื่นมาขอ อาจารย์ขอได้ ไปลมนำเพิ่นเอาเอง อาตมาก็บ่ได้อยู่นี่อิสระ อิสระได้อยู่นี่นะ เพิ่นมาเอง ถ้าเพิ่นไปก็ให้เพิ่นไปเอง บ่ไล่ บ่บอก ว่าซี่เด้ ไปม่วนเอาโลดหมู่เจ้าน่ะ เพิ่นก็บ่ไปแล้วเนาะ มันบ่มี บ่เป็นตาอยู่ เพิ่นก็บ่อยู่แหละ ไปบังคับเพิ่นน่ะ เด้อ ให้เข้าใจจั่งซั้นเด้อ เฮาต้องซอยเพิ่น วิธีเว้านะ จั่งซี้ เฮาต้องเว้าจั่งซี้ เนี่ย อ้าว พระเถระเพิ่นเด้อ ครูบาอาจารย์อยู่วัดเพิ่นนั่นน่ะ อยู่ผู้เดียว บ่มีหมู่ เฮาต้องไปซอยเวียกเพิ่น งานบุญงานศีลเด้อ ไปนำกันเด้อ ไปเฮ็ดเวียกเด้อ ไปถวายทานเด้อ ไปรักษาศีลนำกันเด้อ ไปฟังเทศน์ฟังธรรมเด้อ ซี้นะ ชวนกันจั่งซี้นะ ด้วยจิตเมตตาชวนเพิ่นจั่งซี้ ซอยเพิ่นว่าเถาะไป เพิ่นเทศน์อยู่แต่วัดเพิ่นนี่ก็บ่ไปใต้ไปเหนือหยังอะ เฮาก็ซอยมักเอาโลบ้านเพิ่นแหละ เว้าโลดอะ มื้อนี้เด้อ เฮาไปซอยอนามัยวัดเด้อ มื้อนี้เพิ่นจัดงานเด้อ ไปเด้อ ไปเด้อ ซี้นะนะ ชวนอยู่ซี้เนาะ สิบ่ได้ว่าจัก 10 คน 20 คนน่ะเนาะ เนี่ย อันนี้หมายความว่า จะเว้าหยังก็ต้องเว้าเมตตา จะไปเว้าแนวเพิ่นผิดใจ แนวเพิ่นบ่ดีเพิ่นนั่นน่ะ โอ้ย อย่าพอวันนี้ขี้คร้านไหว้พระ เว้าแต่แนวบ่ดีให้เพิ่นเนาะ มันก็ได้ยินก็ไปเท่านั้นเว้ย เพิ่นส่ำใดส่ำหนึ่งก็ย่องเอาแด่นะ แม่นบ่ล่ะ คนเฮาก็มักย่องซุคนนั่นแหละ อันนี้ทางวาจาเนาะ ทางใจล่ะ ทางใจคิดอิหยังก็คิดด้วยเมตตา เฮ็ดจั่งใดล่ะ โอ้ ขอครูบาอาจารย์เด้อ อาจารย์อยู่วัดอยู่วาเด้อ ข้าน้อย จงอย่ามีโรคาพยาธิเด้อ อายุดี อยู่เย็นเป็นสุขเด้อ ข้าน้อยเด้อ อย่าเจ็บอย่าป่วยอย่าไข้เด้อ มีอายุมั่นขวัญยืนเด้อ ปรารถนาดีต่อเพิ่นนั่นน่ะ หวังดีต่อเพิ่น ปรารถนาดีต่อเพิ่น ขอให้เพิ่นมั่นเพิ่นยืนเด้อ อยู่ในเพศพรหมจรรย์ดนๆ เด้อ ปรารถนาดีต่อเพิ่น จั่งซี้ รวมพลังในนี้ ข้อสามข้อแล้วเนาะ ข้อที่สี่ บ่ปิดประตูบ้าน นะ ข้อนี้สำคัญเว้ย บ่ปิดประตูบ้านเฮ็ดจั่งใดล่ะ สิเปิดไว้ตลอดบ่ คนสิบ่มาลักบ่ คำว่าบ่ปิดประตูบ้านนี่มันเป็นจั่งซี้ บ่ขี้ถี่ เข้าใจบ่ล่ะ หมายความว่านิมนต์เพิ่นไปบ้านไปเฮือน นิมนต์ข้าน้อย ท่านอาจารย์นิมนต์ไปเยี่ยมบ้านข้าน้อย ไปแล้วก็ อ้าว ปูอาสนะให้เพิ่น เอาน้ำดื่มอิหยัง แล้วก็ถวายนั่นถวายนี่ เอา นิมนต์แสดงธรรมข้าน้อย จั่งซี้ได๋ นางวิสาขา อนาถบิณฑิกเศรษฐี มีประตูบ้านเปิดแล้ว แต่ละมื้อนี่นะ มีพระเจ้าพระสงฆ์หลายพันองค์ ไป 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 มา มา ตอนเช้าก็ไปฉันข้าวเปียกข้าวต้มมา ตอนเพลก็ไปฉันข้าว อยู่ตลอดเวลา เพราะบ้านนางวิสาขาเปิดประตู บ่ปิดประตู พระเจ้าพระสงฆ์ไปได้ตลอดเลย นะ จั่งซี้นะ พระเจ้าพระสงฆ์ก็จะลึ่งเคยเนาะ จะลึ่งจะเคยก็จะ เมื่อลึ่งแล้วก็จะไปหามาสู่สะดวก อาตมาก็เห็นนะ เห็นความผูกพันเด้ อาตมาเบิ่งเนาะ อันครูบาอาจารย์ จั่งอาจารย์สุพล อาจารย์มหาอัมพร หลายๆ องค์เนาะ คือผูกพันกันนะ มันไปหามาสู่กันอยู่จังซี่นะ ถือว่าลึงเคยกันจังซี่ อันบ่ว่าโยมบ่ว่า ว่าบ่ลึงบ่เคยนี่ก็บ่อยากไปเด้ เชื่อข้อยบ่ล่ะ ถ้าบ่ลึงบ่เคยนี่บ่อยากไปเด้ เป็นพระเป็นเจ้าก็อย่า แปลกเด้อันนี้นะ ความลึงเคยนี่ก็สำคัญเด้ ต้องมีปฏิสัมพันธ์ มีมนุษยสัมพันธ์ที่ดีต่อกัน ถ้าบ่ลึงเคยก็บ่ไปใกล้แหละ นิมนต์ไปก็บ่อยากไปหั้นแหละ แม่นบ่ล่ะ ฉะนั้นเฮาต้องมีปฏิสัมพันธ์แบบนี้ ข้อสุดท้ายเนาะ ข้อสุดท้ายนี่ อุปถัมภ์อุปัฏฐากด้วยปัจจัยสี่ ข้อสุดท้ายนี่นะ อุปถัมภ์อุปัฏฐากด้วยปัจจัยสี่ ปัจจัยสี่มีหยังแน่ล่ะ หนึ่ง ผ้าจีวร ผ้าเนาะ เกี่ยวกับผ้าเนาะ ผ้าสบงจีวร ผ้าคลุมผ้านุ่งเพิ่นนั่นแหละ อาตมาไปเห็น ไปทางเหนือเนาะ บ่เว้าบ่อนบ้านใดเมืองใดแหละ ไอ้จัวไอ้เณรบ่มีผ้านุ่ง ฮะ เป็นจั่งใด คือบ่มีผ้านุ่งเขาน่ะ ขาดๆ บ่มีผู้ถวายว่าซั่น อ้าว ซ่างเป็นแท้เนาะ เอ้า ลองมาเบิ่งดู มีบ้านใด ภายในบ้านเนาะ มีจักวัดนี่นะ บริเวณนี่นะ เขาเจ้าก็เลยจดมา จดมา เฮ็ดจดหมายมาหาข้อย มีประมาณ 10 กว่าหมู่บ้าน ข้อยก็เลยไปหาผ้าจีวรเนาะ ได้น่าจะ 90 กว่าไก๋ ใช้รถตู้วัดนี่แหละ ไปแจก ไปแจกตามวัด แต่ละบ้านบ่แม่นบ้านน้อยๆ เด้ 500 400 500 หลังคาเฮือนเด้ แต่ว่าผ้าคลุมก็บ่มี ไอ้จัวครูบา ขาดๆ เก่าๆ โอ้ จะแม่นเนาะ ไหใหญ่ล้นไหน้อยบ่เต็มแท้เนาะ นี่เนาะ ใส่ลังหลาบ่หมั่นปลา ถืกแต่เต่าแท้เนาะ ซั่นเนาะ นะ แล้วบัดนี้ไปเห็นนักเรียนบัดนี้ เสื้อขาดๆ อ้าว ข้อยก็มาคุยกับพวก ออกตนญาติโยมนะ พวกใดมีผ้าเก่าๆ ที่บ่ใช้นะ ซักๆ มา จะเป็นเสื้อเป็นโสร่งอิหยังก็ได้ ผ้าห่มก็ได้ ข้อยก็ขนไปแจกอีก ซี้นะ มันเป็นจั่งซี้ก็มีเด้ ต้องเบิ่งแยงเพิ่นเด้อ ปัจจัยสี่เนาะ อาหารบัดนี้นะ ข้อที่สอง อาหารการกิน บัดนี้นี่ ไปเห็นยาพ่ออยู่ทางเหนือนะ ข้อยก็สลอกกอก ยาพ่อเป็นจั่งใดล่ะ ข้าน้อย อยู่กินจั่งใด โอ้ย ก็จั่งซี้แหละ อยู่นำชาวบ้านก็จั่งซี้แหละ ก็มีคนมาอันนั้นอยู่ติ ก็มีอยู่ บางช่วงว่าซั่น บางช่วงก็บ่มี อ้าว แล้วอยู่จั่งใด ชาวบ้านเขาเจ้าอะ แม่ออก อันฮอดยามลงไฮ่ลงนา เขาเจ้าไปไฮ่ไปนาไปนอนพุ้นเด้ ไกลเด้ ยาพ่อ เนี่ยเบ็ดเด้อ ยาพ่อเด้อ ใส่เอาเด้อ มอง แห เอามาให้นะ ก็บอก ข้าน้อยสิบ่ได้อยู่แล้ว พุ้นละ แล้วเข้าพุ้นละจั่งสิมา ยาพ่อ หากินเอาเด้อ เอานี่ ข้าว สีมาให้แล้ว อาหารมันบ่มี หาเอา โอ้ย ก็ยังอยู่ได้ ยาพ่อเอ้ย ก็สาธุซั่นดอก สุดยอดหลาย ยาพ่อเอ้ย ยาพ่อนี่นะ ถือว่าเพิ่นอาจจะบ่ได้ถือวินัย แต่ว่าก็สุดยอดน้ำใจอะนะ ได้ไปใส่มองกินว่าซั่น ยาพ่อนะ ไปใส่เบ็ดไปตึกแห บ่แม่นเว้าโพดเด้นี่นะ ไปเห็นมากับตาแล้วเด้นี่ อันนี้บ่แม่นเว้าแล้วก็แล้ว อย่าไปเว้าที่อื่นเด้ จะหาว่าข้อยหาเรื่อง ไปบางวัดบัดนี้นะ ไก่เต็มวัด โอ้ ยาพ่อ มันคือมีไก่งามๆ แท้ล่ะ อ้าว เลี้ยงไว้ตั๊ว เอาไว้แก้ตั๊ว แก้หยังล่ะ อ้าว บ่มีน้ำมันก็นี่แหละ ค่าน้ำมัน ค่าไฟ ค่าน้ำมันนี่แหละ บ่มีอาหารก็เอามันนี่แก้มันนี่แหละ ตากข้าวแห้งเต็มวัดเนาะ ตากให้แล้ว ให้เกลือไก่ เอามันใส่มันนั่นแหละ ว่าซั่น เอ้า สมมุติว่าญาติโยมอยากมาซื้อเด้ ไก่ตีอะ โอ้ ก็ขายแล้วเนาะ ปล่อยไปโลดแหละ โอ้ ยาพ่อนักธุรกิจเนาะ ก็เอาตัวรอดได้ ยาพ่อองค์นี้นะ เป็นจั่งซั่นนะ มันเป็นจั่งซั่น ย้อนว่าญาติโยมมันแหละ ข้อยว่าส่วนหนึ่งบ่เอาใจใส่ มีพระดำองค์เนี่ยนะ บ้านตั้งว่า จักใหญ่ปานใดเนี่ย บ้านยาพ่อเนี่ย 400 400 เลี้ยงยาพ่อองค์เดียวบ่ได้ ยาพ่อคือบ่หนีซะคั่นนะ โอ้ย ก็อีดูเขาโพด ยาพ่อก็ได้ อีดูชาวบ้านนะ มันข้อยนี่ไปแต่โดนแล้ว จ้างก็บ่อีดู บ่แม่นบ้านพ่อบ้านแม่เฮาเนาะ แม่นบ่ล่ะ โอ้ย เจ้าพ่อก็ดีออกเว้ย ไปใต้บัดนี้ไปเห็นเจ้าพ่อองค์หนึ่ง ไปรอพระ เจ้าพ่อเฒ่าเนาะ กับไอ้โจรน้อย อันไหว้พระบ่เข้ากัน ผู้หนึ่งเสียงต่ำ ผู้หนึ่งเสียงสูง ขัดกันละงังละงัง พวกปานหมาคาบข้าวหลาม ขัดกันละงังละงัง ข้อยก็ โอ้ ไปอาบน้ำก่อนนะ ถือวิสาสะอาบน้ำก่อน อาบน้ำก็มานั่งถ่าอยู่ใต้ล่างศาลา เพิ่นไหว้พระแล้วก็ เพิ่นก็ลงมา โอ้ย ขอโทษขออภัยเด้อ ว่าซั่น บ่ได้มาต้อนรับ ข้าไหว้พระอยู่ ก็เลยบอกว่า ข้าน้อยมาเห็นยาพ่อไหว้พระนะ กับโจรน้อย นั่นคือการต้อนรับที่ดีที่สุดข้าน้อยนะ ดีกว่าเอาน้ำเอาท่ามาต้อนรับข้าน้อย เดี๋ยวอยู่นำกันเด้อ สอง อ้าว เป็นหยังคืออยู่หน่อย เขาบ่บวชนี่แหละ ข้าน้อยก็คือกัน ว่าซั่น จะบ่บวชแล้วเขาบังคับให้บวช เป็นจารย์เก่า ว่าซั่น เขาบังคับให้บวชก็เลยได้บวช ก็ยังดีเนาะ ก็บวชแล้วก็ยังรักษาวัดวาปัดตาดกวาดอยู่ ก็ยังดีเนี่ย ข้อยก็ว่าเนี่ย มองในแง่ดีนะ ยังดีหลายเด้ ถ้าบ่ซั่นก็ฮ้างอีกแล้ววัดนั่นก็ได้ อันนี้แหละอยากให้ร่วมด้วยช่วยกันจังซี่แหละ ที่เว้านี่นะ มาฮอดข้อห้าบ่ แม่นบ่ล่ะ ข้อห้านี่ปัจจัยสี่ ฮอดไสละนี่ อาหารเนาะ อย่าให้เพิ่นต้องไปตึกแหวะ เลี้ยงไก่นะ เลี้ยงปลาจังซี่นะ อย่าไปเอาปานนั้นเถาะเว้ยเนาะ บัดนี้ฮอดเสนาสนะเนาะ ที่อยู่อะ เว้าให้ฟังเลยนี่ ข้อยได้สลดใดแม่ออก บางวัดอะ ศาลาฮ้างหลังหนึ่ง กุฏิฮ้างหลังหนึ่ง ยาพ่อ ไปสั่นๆ มันสิบ่ล่มบ่ยาพ่อ เอ้ย จะไปสั่นแฮงหลาย มันสิล่ม ว่าซั่น ป๊าดโธ่ ก็บ่ค้ำให้เพิ่นแน่เนาะ สิล่มตายแล้ว แต่พ่อสิบ่มีเจ้าอาวาสซะเนาะนี่เนาะ ไปสั่นนี่นะ กุฏิเพิ่นสิล่มนะ แม่ออก งวดเงียดงวดเงียดอยู่ ป๊าดโธ่ บ่ค้ำให้เพิ่นดีๆ นี่นะ บ่อนอยู่ก็สิบ่มี ศาลาก็เก่าๆ กุฏิฮ้างหลังหนึ่ง ห้องน้ำนะ ห้องน้ำสมัยก่อนน่ะนะ ห้องน้ำก็แบบเก่าๆ อะนะ อ้าย เป็นหยังคือบ่ซอยกันเฮ็ด ปานนั้นยังมามนต์เพิ่นมาอยู่หั่นน่ะ ยาพ่อก็อดซะอยู่ไป แล้วก็น่ายอมรับน้ำใจเขาเจ้าอยู่เด้ ตัวนี้นะ คนทั้งหมู่บ้านน่ะมาอุตส่าห์มาสละเวลามาเฮ็ดกุฏิสักหลังหนึ่งนี่นะเนาะ สิบ่ได้บ่ล่ะ มันคือว่าสวยคักแท้ ออกจากเมืองไปนี่นะ แม่ออก ไปบ้านนอกเท่าใดแฮ่งศรัทธาน้อยไปเลย น้อยแต่น้อย น้อย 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 จนแบบเว้าให้ฟังกันน่ะ นะ น้อยไป น้อยไป แบบที่ว่า โอ้ จักสิว่าจังใดเนาะ จีวรบ่มีนุ่งอะนะ ครูบาอาจารย์เนี่ยนะ กุฏิบ่มีอยู่สินะ บัดนี้เฮาสิไปพักจังใดล่ะ สิไปพักได้จังใดบัดนี้ ไปนอนอารามฮ้างเนาะ สินะ โอ้ ปัจจัยสี่อันนี้นะ เอา บัดนี้ ข้อสุดท้าย ยารักษาโรค เนี่ย ยารักษาโรค เวลาเพิ่นเจ็บเพิ่นไข้กับป่วยกับเบิ่งแยงเพิ่นแหน่ เพิ่นก็บ่มีพ่อมีแม่ บ่มีพี่มีน้องเนาะ เอาเพิ่นไปปิ้นไปปัวแหน่ หายามาให้เพิ่นแหน่ อันนี้บางยาพ่อเนี่ยนะ บ่มียากิน ได้ไปหายามาต้มเอา ดู บ่มียาครับ ไปโคนไปหาฮากไม้อยู่นำป่านำดงมาต้มกินไป โอ้ อันนี้ก็คือว่าปล่อยตามเวรตามกรรมเนาะ นี่นะ ฉะนั้นหน้าที่ของอุบาสกอุบาสิกา ห้าอย่างเนาะ ควรจะทำหน้าที่แหน่นะ พระก็ควรจะทำหน้าที่ ถ้าว่าทั้งสองฝ่ายนะ ทั้งสองฝ่ายเนี่ยทำหน้าที่สมบูรณ์นี่นะ น่าจะไปด้วยกันดีเนาะ ศาสนาน่าจะเจริญไป คู่บ้านคู่เมือง หมายความว่า วัดก็อาศัยบ้าน บ้านก็อาศัยวัดนะทีนะ ไม้ค้ำกล้วย กล้วยค้ำไม้แบบนี้นะ ไม้ค้ำกล้วย กล้วยค้ำไม้ มันก็อยู่ต่างคนต่างค้ำกัน ไม้ค้ำกล้วย กล้วยค้ำไม้ พอได้อยู่เย็น ศาสนาก็คู่กันไป บ้านก็พัฒนา วัดก็พัฒนา บ่แม่นพัฒนาแต่วัตถุ พัฒนาด้านจิตใจพร้อม พัฒนาศีล พัฒนาธรรม ศาสนามีหลายศาสนาเด้ ศาสนาวัตถุ แม่นบ่ล่ะ ศาสนาก็คือนี่แหละ วัดวาอารามนี่แหละ นี่ เสนาสนะนี่ ศาลานี่ก็เป็นบ่อนอยู่ นี่เอิ้นว่าศาสนาวัตถุนี่นะ เนี่ย ก็ต้องมี แล้วมันต่อศาสนาบุคคล ศาสนาบุคคลก็คือพระสงฆ์องค์เณร อุบาสกอุบาสิกา ศาสนาบุคคลนี่นะ บ่แม่นแต่มีแต่ครูบาอาจารย์นะ โยมบ่มี ก็บ่ได้เด้ หรือมีแต่โยมบ่มีครูบาอาจารย์ก็ไปบ่รอดคือกัน เห็นบ่ล่ะ ฉะนั้นบุคคลเนี่ยต้องมี ต้องสร้างขึ้นมา ศาสนธรรม ศาสนธรรมเนี่ยก็ต้องสร้างขึ้นมา พระธรรมคำสอนพระเจ้านะ ปึ้มธรรมะอย่างที่พระไตรปิฎกอย่างที่ หรือว่าต้องให้ครูบาอาจารย์ต้องสอนเรื่องศีลเรื่องธรรม ต้องเทศนาสั่งสอน ให้มีการฟังเทศน์ฟังธรรมอยู่ตลอด ปฏิบัติธรรมอยู่ตลอด แบบนี้ บ่แม่นมีแต่ความรู้อยู่ผู้เดียวแล้วก็แล้ว บ่เว้าให้ผู้ใดฟัง บ่แม่น อันนี้ก็ได้ พิธีธรรมน่ะนะ และศาสนาพิธี ศาสนาพิธีก็คือพิธีเฮ็ดบุญต่างๆ เนาะ มีงานบุญต่างๆ อันนี้ช่วงนี้ก็งานปฏิบัติธรรม งานบุญพระเวส งานนี้หยังก็แล้วแต่เป็นประจำเดือนเฮา เฮามีดอก เฮาก็สร้างกิจกรรมขึ้นมา เนี่ย ศาสนาเนี่ยมีสี่อย่างเนี่ย ศาสนวัตถุ ศาสนบุคคล ศาสนธรรม ศาสนาพิธี จะมีศาสนวัตถุนี่สำคัญขึ้นเด้ ถ้าบ่มีศาสนวัตถุ ศาสนบุคคลก็บ่มี ศาสนธรรมก็มีบ่ได้ ศาสนพิธีก็บ่ได้ ฉะนั้นก็จำเป็นได้เฮ็ดเนาะ ได้เฮ็ดขึ้นมาคือกัน เฮ็ดแล้วก็ต้องใช้ให้เป็นประโยชน์ อาจารย์สุพลเพิ่นเว้าเนี่ย ข้อยยังจำได้อยู่ ข้อยไปร่วมงานนั่น ฉลองเจดีย์ลาวนะ ลาวเว้าจั่งซี้เด้ ลาวสิเฮ็ดเจดีย์อะ เจดีย์องค์นี้บ่ให้เจดีย์ตาย เจดีย์ลาวบ่ตาย ลาวว่าซี้ เจดีย์ที่อื่นมันตาย หมายความว่าสร้างแล้วก็แล้ว บ่ไปหัวซา บ่ไปปัดไปกวาด บ่ไปทำกิจกรรม เพิ่นว่าเพิ่นสิเฮ็ดเจดีย์ เพิ่นบ่ให้ตาย เพิ่นสิไหว้พระสวดมนต์ เพิ่นเวียนเทียนประทักษิณ ข้อยก็จำความเพิ่นเด้ โอ้ เข้าท่าดีเนาะ สร้างแล้วถิ่มนี่นะ สร้างสิม สิมก็ตาย บ่ใช้ หก เป็นบ่อนอยู่ของนกกังแก ลิง ตัวหนู ซี้ บ่ฮู้จักใช้นะ บ่ใช้ประโยชน์ บ่เกิดประโยชน์นะ ได้บุญเทื่อเดียว บ่ได้บุญตลอด ฉะนั้นในบ่อนนี้นะ คิดว่าเนาะ จะน่าจะใช้ได้ตลอด เป็นศาลาพร้อม เป็นโฮงอุโบสถ เป็นไหว้พระสวดมนต์ เป็นทุกอย่างอเนกประสงค์ซี้ คุ้มค่า คุ้มค่าหลายตัวนี้นะ ฉะนั้นเฮาเป็นเจ้าของตลาด เจ้าของบ้านเช่าซี้ เจ้าของโทรศัพท์ เจ้าของน้ำประปา เจ้าของไฟฟ้า เฮาเป็นเจ้าของนี่นะ ผู้ใดมาใช้ของเฮา เฮาจะได้บุญต่อ ได้บุญตลอด ทั้งเว็นทั้งคืน บุญเจริญทั้งเว็นทั้งคืนเลยเด้ ผู้เจ้าภาพนี่นะ ฉะนั้นนี่นะ บุญส่ำสิเอาบุญหั่นเนาะ เกิดมาก็มีหอปราสาท มีหอ มีโฮง ปราสาทราชวัง อยู่เย็นเป็นสุขสบาย อานิสงส์ในการสร้างแบบนี้ บ่แม่นสร้างว่าแต่ให้พระสงฆ์อยู่เด้ พระพุทธรูปเด้ เนี่ย ประดิษฐานอยู่นี่ ก็เป็นตัวแทนพระพุทธเจ้าแม่นบ่ล่ะ พระสงฆ์เด้ พระธรรมเด้ มีปึ้มธรรมะ มีพระไตรปิฎกเด้ เท่ากับว่าพระพุทธ พระธรรม พระสงฆ์อยู่นี่ เป็นหอนะ เป็นหอ แล้วก็อุบาสกอุบาสิกาก็มาใช้นำ ได้บุญได้กุศลอยู่ตลอด มันมาไหว้พระสวดมนต์สู่เช้าสู่แลง กิจกรรมเฮ็ดบุญอยู่ตลอด บุญกุศลก็บ่ตายเนาะ เอิ้นว่าบ่ตายนะ เป็นศาลาที่บ่ตาย บ่ฮ้างนะ บ่คือสิได้เวลาแล้วเนาะ เว้าโดนไปแล้วเนาะ แม่นบ่ ฮะ เอา เว้าเรื่องหน้าที่ให้ฟัง เข้าใจแล้วบ่หน้าที่อะ เอาซี้ซะ เอายกตัวอย่างคำกลอนโบราณเพิ่นเว้าจักหน่อยเนาะ หน้าที่ของพุทธอุบาสกอุบาสิกาว่าจั่งใด ตื่นมื้อเช้าให้ตักบาตรจังหัน พอสวยมาให้แต่งเพลสู่ค่ำ พอเถิงยามค่ำให้เข้าวัดฟังธรรม ให้เจ้ากินทานสร้าง ภาวนาทุกเช้าค่ำ บุญกุศลหากสิค้ำ บุญกุศลหากสิยู้ สู่เจ้าสู่สวรรค์สู่พระนิพพานออกเอ้ย ว่าซี้ เนี่ย เพิ่นมีคำกลอนจั่งซี้เด้ เคยฟังบ่ล่ะเนี่ย หมายความว่าญาติโยมน่ะมีหน้าที่อุปถัมภ์ค้ำสู่ปัจจัยสี่ เพราะว่าพระเพิ่นบ่ได้มีไฮ่มีนา บ่มีฮั้วมีสวน บ่มีครอบมีครัวเด้ เพิ่นก็ทำหน้าที่ของเพิ่น เฮาก็หน้าที่อุปถัมภ์อุปัฏฐากเพิ่น ซอยเหลืองานเพิ่น คือเว้าให้ฟังนั่นแหละ วันนี้หน้าที่ของพระเด้ หน้าที่ของพระก็ต้องซอยโยม ซอยสั่ง ซอยสอน ซอยศีล ซอยธรรม ซอยจูง ซอยดึง นะ เพิ่นว่าจั่งซี้เด้ เพิ่นว่าให้ซอยกันนะ พระเจ้าประสงค์ให้ซอยกัน ซอยญาติซอยโยมอะ ดึงญาติโยม ชวนญาติโยมเข้ามาวัดวา ซอยดึงเขามาหาศีลหาธรรม จูงมาหาศีลหา จูงตอนเป็นนี่แหละ บ่จูงตอนตายดอก จูงตอนตายบ่ฮู้เรื่อง จูงตอนเป็นนี่แหละ เพิ่นว่าจั่งซี้เด้ เฮานี่มัวเมาด้น เดินไพรแสนซำ อาศัยนักปราชญ์ผู้เพิ่นฮู้ ขานเอิ้นกุกเอา เฮานี่มัวเมาด้น เดินไปทางตาบอด อาศัยนักปราชญ์ผู้เพิ่นฮู้ จูงเข้าใส่ทาง พอจะได้ฮู้กระบวนเบื้อง ทางสิลงหาฮอม พอจะได้ฮู้บาดเบื้อง ทางเลี้ยวบ่อนสิตน นี่ หมายความว่า เอิ้นให้ลุกปลุกให้ตื่น ครูบาอาจารย์นี่นะ เอิ้นญาติโยมให้ลุกปลุกให้ตื่น จุดตะเกียงไต้ยังแสงให้แจ้งฮุ่งอีก ให้ฝูงพี่น้องได้ฮู้ฮอมทาง แต่ว่าถ้าเอิ้นให้ลุกปลุกให้ตื่นแล้วนี่นะ คนบ่มีหูมีตาเนาะ บ่มีศรัทธานี่นะ เพิ่นบอกว่า แสนสิจุดเทียนไต้ยังแสงแจ้งฮุ่ง ฝูงหมู่บอดใบ้ บ่มีฮู้ฮอมทาง ก็เมื่อยเด้จั่งซี้เนาะ บ่ล่ะ จูงก็แล้ว เฮ็ดจั่งใดก็แล้ว ก็คือเก่าอยู่ พวกบอดใบ้นะ บอดใบ้มันบ่ฮู้หยังเด้ จะจุดตะเกียง จะจุดแสงหยังก็บ่ฮู้ จั่งซี้นะ หมายความว่าครูบาอาจารย์เฮาเอิ้นให้ลุกปลุกให้ตื่น จากความหลับความหลง จากความหลับและความหลง ให้มีสติ เข้าวัดฟังธรรม จำศีล ประพฤติธรรม หาทางไปสู่มรรคผลนิพพาน หาทางพ้นทุกข์ให้ตัวเอง บ่ซั้นเฮาจะได้วนเวียนอยู่ในสังสารวัฏนี้ บ่มีมื้อจบ บ่มีมื้อจบ แล้วก็คติของปุถุชนนะ คนมีกิเลส เหมือนเอาท่อนไม้โยนขึ้นฟ้า จักมันสิเอาทางใดตกลงมาก็บ่จัก มันสิเอาทางกกลงก็บ่จัก สิเอาทางปลายก็บ่จัก สิเอาทางกลางก็บ่จัก มันบ่แน่นอนเด้ เฮาเบิ่งพระโพธิสัตว์นั่นนะ พุทธเจ้านะ บางเทื่อเกิดเป็นตัวนั้น เกิดเป็นตัวลิง ก็เป็นตัวค่าง เป็นตัวงัว ตัวควาย ตัวม้า ตัวหมู ตัวหมา เปลี่ยนไปเบิด ขนาดเพิ่นระดับนั้นเด้ เพิ่นยังเปลี่ยนปานนั้น เฮาสิส่ำใดนี่ ถ้าเฮาบ่ฟ้าวบ่เร่งตัวเอง บ่อัปเกรดตัวเอง บ่ฟ้าวมาเข้าหาศีลหาธรรม บ่ประพฤติศีลประพฤติธรรม เฮาสิต้องวนเวียนอยู่นี่อีกโดนปานใด พุทธเจ้าตรัสรู้แล้วก็นิพพาน ตรัสรู้แล้วก็นิพพาน หลายกว่าเม็ดทรายในมหาสมุทร แต่เฮาก็ยังอยู่คือเก่า เพราะว่าเฮานี่บ่อัปเกรดตัวเอง เป็นคนประมาท มันก็เลยหลง หลงโลก หลงอยู่นี่แหละ หลงวัฏฏะ สองตาเฒ่า เฮ็ดนาอยู่กลางโคก ปีโชคได้สาม ปีงามได้สี่ ปีบ่ได้ดีๆ ขางเล้าเอ็นกลาง เพิ่นว่า เห็นบ่ สองตาเฒ่าก็คือรูปนามเฮานี่แหละ เฮ็ดนาอยู่กลางโคกก็คือ เบิ่งวัฏฏะสงสารนี่นะ ชั่วไกล ถึงพระนิพพานคือทางเวิ้ง มันเวิ้ง วัฏฏะนี่ กลางโคก เฮ็ดนาอยู่กลางโคก ปีโชคได้สาม ปีโชคก็ได้พบพ้อพระรัตนตรัย ได้ถึงพระพุทธพระธรรมพระสงฆ์เป็นสรณะ ปีงามได้สี่ ปีงามว่า บางปีบางชาติก็ บางคนโชคดีเนาะ ได้ประพฤติปฏิบัติธรรม ได้สร้างบุญบารมีสำเร็จ ได้ตรัสรู้อริยสัจสี่ก็มี ปีบ่ได้ดีๆ ขางเล้าเอ็นกลาง หมายความว่าบ่ได้พบพ้อพุทธศาสนา หรือว่าบ่ได้พบพ้อนักปราชญ์ บ่ได้สดับศีลสดับธรรม ถึงพ้อศาสนาก็บ่ศรัทธา ก็บ่ได้สนใจในศีลในธรรม หันหลังให้วัดให้วา หันหลังให้ศาสนา อันนี้ก็ถือว่าขางเล้าเอ็นกลาง หมายความว่า บาปอกุศลเต็มโตเลย เกิดมาสั่งสมอิหยังล่ะ สั่งสมบาป สั่งสมกองกระดูก สั่งสมเวร สั่งสมกรรม สั่งสมกิเลส สั่งสมแต่แนวบ่ดีให้ตัวเองนะ เกิดมานะ บ่ได้สั่งสมตัวเองเพื่อให้วิมุตติหลุดพ้น ให้ตัวเองพ้นจากความทุกข์ มีแต่ว่าจะตื่มขี้ฮ้ายตื่มบ่ดี แบบนี้ก็ถือว่าซวยเด้เนาะ ฉะนั้นเฮาพบพ้อพุทธศาสนาก็ถือว่าโชคดี มื้อนี้นะ อาตมาก็ได้นะ มาเปิดเนาะ เปิดงาน งานนี้หยังได้ล่ะ งานปฏิบัติธรรมเนาะ งานสวดพระไตรปิฎก และงานยกยอดเสาฟ้า นะ เบิ่งฤกษ์งามยามดีก่อนเด้อ ก็จะฮอด 9 โมงแล้วนะ ก็ถือว่าสมมุติเอาเนาะ เอาตามพระพุทธเจ้าก็แล้วกันนะ พุทธเจ้าเพิ่นว่าจั่งซี้ เพื่อบางคนยังงมงายอยู่หลายอยู่ ข้อยเบิ่งนี่ เลยเอานี่มาเว้าก่อนว่า สัตว์พวกใดเฮ็ดดีตอนเช้า ตอนเช้าก็เป็นฤกษ์งามยามดีของเขา เฮ็ดดีตอนสวย ตอนสวยก็เป็นฤกษ์งามยามดี เฮ็ดดีตอนเที่ยง ตอนบ่าย ตอนแลง ก็ เฮ็ดดีตอนใดก็คือฤกษ์งามยามดีตอนนั้น แปลว่าสรุปแล้วก็คือว่า เฮ็ดดีตอนใด ฤกษ์งามยามดีตอนนั้น เฮาเอาฤกษ์พร้อมนะ บ่มีคำว่าดีหรือบ่ดี บ่มีฤกษ์นี่นะ เฮ็ดดีก็ดี เฮ็ดบ่ดีก็บ่ดีไปเอง ลองเบิ่งได้เลยนะ ลองเบิ่งได้ ไปหาหมอว่าฤกษ์ดีที่สุด ลองไปลักเครื่องเขาเบิ่งดู สิเป็นจั่งใด ไปตีเขาเบิ่งดู เป็นจั่งใด นี่ เขาว่าฤกษ์บ่ดีมื้อนี้นะ เอ้า บ่ไปไสละ ไหว้พระสวดมนต์อยู่บ้านนี่ เป็นอีหยังล่ะ มันสิเป็นอีหยังบ่ล่ะ จ้างมันเป็นมันก็บ่เป็น แม่นบ่ล่ะ เป็นจั่งซั้น ต้องเชื่อการกระทำ เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่วจั่งซี้ ฉะนั้น วาระโอกาสอันเป็นสิริมงคลเนาะ มาตอนนี้ฮอดเดี๋ยวนี้ ก็ถือว่าเป็นสิริเป็นมงคล ฤกษ์งามยามดีแล้ว พร้อมเพรียงเฮ็ดหยังก็อาตมาในฐานะประธานคณะสงฆ์อยู่นี่ก็ขอกล่าวเปิดงานปฏิบัติธรรมประจำปีในวันนี้ เดี๋ยวนี้ ในวินาทีนี้ ตั้งแต่บัดนี้เป็นต้นไป ทุกท่านทุกคนก็ร่วมกันอนุโมทนา สาธุ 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 อนุโมทามิ ถือว่าจบเด้ จบ เวลาลงก็ลงง่ายเด้เนาะ จบแล้วเด้อ บัดนี้เด้อ ก็ขอให้อยู่ดีมีสุขทุกท่านทุกคน ให้หาวให้หัน ให้มั่นให้ยืน ให้อยู่ซุ่มอยู่เย็นเป็นสุข ให้ประพฤติปฏิบัติธรรมสำเร็จลุล่วงได้ด้วยดี ทุกท่านทุกคน ครูบาอาจารย์ก็คือกันเนาะ ก็ขอให้มีสุขภาพพลานามัยแข็งแรง ทั้งกายก็ดี ทั้งใจก็ดี ท่านจะได้สั่งสมบุญบารมี ให้เกิดสติเกิดปัญญา เป็นปัจจัยให้วิมุตติหลุดพ้นจากอาสวะกิเลส พ้นทุกข์ถึงมรรคถึงผลถึงพระนิพพานทุกท่านทุกคนเทอญ สาธุ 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 ขอกราบขอบพระคุณในความเมตตา พระอาจารย์มหาอุดร อนุตตโรนะครับ จากวัด เจ้าอาวาสวัดสุวรรณประดิษฐ์บรรณดีนะครับ ที่ได้มาเป็นประธานสงฆ์ในการกล่าวโอวาทและก็เปิดงานปฏิบัติธรรมประจำปียกช่อฟ้า ณ วัดป่าโพธิสัมภาระ บ้านหนองบัวทองนะครับ นครหลวงเวียงจันทน์แห่งนี้ ลำดับต่อไปขอเจริญพรเจ้าภาพ ได้ถวายสิ่งที่สมควรแก่สมณบริโภค พระอาจารย์มหาอุดรเป็นลำดับสืบต่อไป พอออกร้านแม่อ่อนศรี เอาละ หลังจากที่จะได้ถวายกัปปิยภัณฑ์สิ่งที่สมควรแก่สมณบริโภค หลังจากนั้นนะครับ ทางด้านพระอาจารย์มหานาบุญ ปัญญาธโรนะครับ ประธานที่พักสงฆ์วัดป่าห้วยเรือ อำเภอโขงเจียม จังหวัดอุบลราชธานีนะครับ ได้รับถวายพระบรมสารีริกธาตุนะครับ และพระอรหันตธาตุจากประเทศพม่า จึงได้ขอน้อมถวายพระบรมสารีริกธาตุนี้แด่พระเถระครูบาอาจารย์ ทั้งในประเทศไทยและประเทศลาว เพื่อมนุษย์และเทวดาทั้งหลายได้กราบสักการะไหว้บูชา ระลึกถึงคุณของพระสัมมาสัมพุทธเจ้า มีอยู่ด้วยกันทั้งหมดหกวัดนะครับ ก็ขอโอกาสนิดนึงเนาะ ก็ข้าน้อยก็ได้รับกัณฑ์เทศน์บูชาธรรม ก็ขออุปโมทนาร่วมคืน เป็นค่าน้ำค่าไฟค่าอาหารกับเจ้าภาพ จำนวน 600,000 กีบ 6 ล้านเนาะ 6 ล้านกีบ อ่านผิด แม่ออกอีหยังเนี่ย แม่ออกกันอ่อนศรีเนาะ ประตูอ่อนศรี บูชากัณฑ์เทศน์ 6 ล้าน ก็ข้าน้อยขอร่วมบุญนำเด้อ ขอให้ครูบาอาจารย์ทุกองค์อันอุปโมทนานำกัน แล้วก็ขอแบ่งบุญให้ครูบาอาจารย์ เจ้าภูมิเจ้าที่ได้บุญได้กุศลเท่ากันเด้อ หนึ่ง สอง เดี๋ยวต่อไปก็เป็นกิจกรรมเจริญกุศลพิเศษเนาะ หลังจากที่ได้รับมอบแล้ว เราก็จะมีการอัญเชิญพระบรมสารีริกธาตุจากห้าประเทศนะ อัญเชิญเสด็จไปประทับที่บริเวณเจดีย์ เพื่อที่จะได้ร่วมเริ่มการสวดคัมภีร์ต่างๆ อันนี้ถวายพระอาจารย์มหาอุดร อนุตตโร หนึ่งองค์ รับจากพระอาจารย์ก่อน ต่อไปนะครับ พระธาตุองค์ที่สองนะครับ ถวายพระอาจารย์มหาสุพล สุจิณโณ เจ้าอาวาสวัดโพธิ์ฐานพระวนารามนะครับ จังหวัดร้อยเอ็ด นิมนต์พระอาจารย์มหาสุพลเป็นผู้รับถวายครับ รับมอบครับ ตากล้อง พี่โนเอากล้องมาถ่ายหน่อย นี่ เอากล้องผมก็ได้นะ เดี๋ยวเราจะได้อนุโมทนาสาธุพร้อมกันนะ สาธุ พระอบที่ 3 นะครับ พระอาจารย์ขอมอบถวายพระอาจารย์มหาพร อภัสสโร ผู้ช่วยเจ้าอาวาสวัดพระธาตุหนองสามหมื่น จังหวัดชัยภูมิ นิมนต์พระอาจารย์อภรณ์ครับ เตรียมตัวสาธุพร้อมกันเด้อนะ สาธุ ต่อไปนะครับ พระอบที่ 4 นะครับ ถวายพระอาจารย์มหาเอก หรือพระอาจารย์กบ นาโคนะครับ วัดป่าโพธิสัมภาระ บ้านหนองบัวทอง เมืองปากงึม นครหลวงเวียงจันทน์ครับ อ๋อ นี่อยู่นี่ รับแทนเลยแล้วนะ รับอยู่นำมือเนาะ ไป ใครมาช่วยหน่อยนะ ใครนั่งอยู่ช่วยหน่อย สาธุ พระอบที่ 5 นะครับ ถวายพระอาจารย์สุญโญนะครับ ประธานนะ สำนักสงฆ์ถ้ำผาผึ้ง เมืองเชียงเงินนะครับ นะ หลวงพระบาง นิมนต์นะครับ แล้วก็องค์สุดท้ายที่ 6 นะครับ มีตัวแทนจากวัดป่านาคามาไหมครับ มีมาไหม ญาติโยมมาจากวัดป่านาคามีไหม ยกมือหน่อย แม่ออกเจี๊ยบ โอเค องค์สุดท้ายองค์ที่ 6 นะ ถวายพระอาจารย์แซม เตชะวโร นะ เจ้าอาวาสวัดป่านาคาม ตัวแทนก็เป็นโยมเจี๊ยบอยู่ไหม ใครนะ อ๋อ หลวงพ่อเวียง แม่ออกเจี๊ยบ sit down sit down หลวงพ่อมา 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 ต้องเรียกหลวงพ่อนะ ดูจากหน้าตาแล้ว เหมือนพ่อผมเลย ทางนี้ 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 เอา พวกเราสาธุพร้อมกันนะครับ เอา สาธุ เสร็จที่เรียบร้อย โยมกราบพระอาจารย์พร้อมกันก่อน กราบพระอาจารย์มหาอุดร ต่อไปหลังจากกราบเสร็จก็จะนิมนต์พระอาจารย์มหาอุดร แล้วก็พระเถระนะครับ อัญเชิญพระบรมสารีริกธาตุนะครับ ของประเทศลาว ประเทศไทย พม่า ศรีลังกา และกัมพูชานะครับ ห้าพระอบด้วยกันนะครับ อัญเชิญไปประทับที่บริเวณเจดีย์วัดป่าโพธิสัมภาระ เมื่อไปถึงแล้วก็จะมีการบูชาด้วยดอกไม้ของหอม แล้วก็แสงสีเสียง มีพลุเป็นต้น จากนั้นก็จะมีการสวดคัมภีร์มหาสติปัฏฐานสูตรโดยพระอาจารย์พิจิตร เมื่อพระอาจารย์พิจิตรสวดเสร็จในช่วงเวลาเที่ยงคืน จากนั้นเที่ยงคืนเป็นต้นไปจนถึงตลอด 5 วัน 5 คืน ก็จะมีการสวดคัมภีร์มหาปัฏฐานตลอด 24 ชั่วโมง ไม่มีการพักในระหว่างนะ เที่ยงคืนเป็นต้นไปก็จะเป็นพระเถระจากประเทศศรีลังกานะ ต่อมาก็เป็นรูปที่ 2 จากประเทศไทยนะ อาจารย์มหาวิทยา กตธัมโม รูปที่ 3 รูปที่ 4 เนี่ยก็ซัดถึง 6 โมงเช้าเลย จากประเทศพม่า เพราะฉะนั้นตอนนี้ก็นิมนต์พระอาจารย์เอกนะครับ พระอาจารย์กบ พระอาจารย์มหานาบุญ พระอาจารย์มหาสุพล พระอาจารย์นำพรนะครับ ได้อัญเชิญพระธาตุนะครับ ตั้งขบวนไปนะ คณะญาติโยมที่อยู่ตรงนู้นก็เตรียมตัวเนาะ เตรียมตัว อาจารย์กบดูนะ อันไหน ได้ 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 พระอาจารย์นาบุญครับ อันไหนศรีลังกา ไหนพม่า ต้องให้พระอาจารย์นาบุญจัดการนะครับ นะ เดี๋ยวเราจะไปที่เจดีย์ต่อนะโยมนะ เปิดทางช่องกลางหน่อยนะโยมนะ เปิดช่องกลางหน่อย เดี๋ยวจะได้เดินไป อาจารย์กล้องเข้าประตูไหนนะครับ ไหน ศรีลังกาองค์ไหนครับ อ๋อ องค์ใหญ่นะ โอ้ ใหญ่เหมือนกันนะครับ อาจารย์ ไหวไหมเนาะ ได้ องค์ใหญ่ครับ นิมนต์ช่วยหน่อยครับ ช่วยยกหน่อยครับ องค์ใหญ่ พระที่แข็งแรงแข็งแรงครับ มา ลงมาทางนี้เลยครับ สองคน อาจารย์ยกไหวเนาะครับเนาะ อันไหนจากลาวเอ่ย องค์ไหน ตรงกลางนี้เนาะ จากลาว หนึ่ง สอง สาม สี่ ตรงนี้มีใครอยู่ เดี๋ยวมองก่อน อุ้มให้พระอาจารย์ ให้พระอาจารย์เป็นประธานนำหน้าไปก็ได้ โอ้ สุดยอดเลยครูบาแหม่ม อันนี้อะไรนะ จากประเทศลาวครับ องค์ที่สองนี่จากประเทศลาว นี่ องค์นี้ องค์ใหญ่นี่ นิมนต์ลงมาช่วยหน่อยครับ นิมนต์ลุกเลยครับ ลุกเลย ฮะ เอาไปด้วย พระอาจารย์มหาสุพลนี่แหละ โยมพ่อออกร้านอยู่ไหน มายกต้นเงินต้นทองออกหน่อยเร็ว ขยับเครื่องออกหน่อย ช่วยกันนะโยมผู้ชาย พระภิกษุสงฆ์ช่วยกันด้วยนะครับ พระหนุ่มเณรน้อย ลำโพง JBL อยู่ไหม ขอตัวหนึ่ง แม่นครับ ช่วยอาจารย์ลุกไป ช่วยอาจารย์ โอ้ หนักอยู่เด้ หนักอยู่เด้ อึ๊บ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  ลาว ศรีลังกา พม่า อาจารย์นาบุญครับ พม่าองค์ไหนครับ สถูปไหนครับ พม่า เหลืออะไรอีกครับ จากประเทศไทยอันไหนครับ สองอันนี้นะ ในสองสถูปนี่ครับ ไทยแล้วก็กัมพูชา เราพระภิกษุสงฆ์เตรียมตัวเดินตามนะครับ แม่พูดใส่แม่